내가 사랑하는 사람. 정호성. 시인의 말. 나를 떠나버린 시들을 불러 모아 몇 날 며칠 어루만져 보다가 다시 세상 밖으로 떠나보낸다. 나무 밑에 누워있다가 새똥이 내 눈에 들어가 그만 장님이 된 심정이다. 잘 가라. 고통이 인간적인 것이라면 시도 인간적인 것이겠지. 2008년 여름. 정호성. 이 시집을 늙으신 어머님께 바칩니다. 슬픔으로 가는 길. 내 진실로 슬픔을 사랑하는 사람으로 슬픔으로 가는 저녁길에 섰다. 낯선 새 한 마리 길 끝으로 사라지고 길가에 핀 풀꽃들이 바람에 흔들리는데 내 진실로 슬픔을 어루만지는 사람으로 지는 저녁해를 바라보며 슬픔으로 걸어가는 덜길을 걸었다. 기다려도 오지 않는 사람을 기다리는 사람 하나 슬픔을 앞세우고 내 앞을 지나가고 어디선가 갈라모지는 잎새 하나 슬픔을 버리고 나를 따른다. 내 진실로 슬픔으로 가는 길을 걷는 사람으로 끝없이 걸어가다 뒤돌아보면 인생을 내려놓고 사람들이 저녁 노래 파묻히고 세상에서 가장 아름다운 사람 하나 만나기 위해 나는 다시 슬픔으로 가는 저녁 들길에 섰다. 슬픔이 기쁨에게. 난 이제 너에게도 슬픔을 주겠다. 사랑보다 소중한 슬픔을 주겠다. 겨울밤 거리에서 귤 몇 개 놓고 살아온 추위와 떨고 있는 할머니에게 귤값을 깎으면서 기뻐하던 너를 위하여 나는 슬픔의 평등한 얼굴을 보여주겠다. 내가 어둠 속에서 너를 부를 때 단 한 번도 평등하게 웃어주질 않은 가만히에 덮인 동사자가 다시 얼어 죽을 때 가만히 한 장조차 덮어주지 않은 무관심한 너의 사랑을 위해 흘릴 줄 모르는 너의 눈물을 위해 나는 이제 너에게도 기다림을 주겠다. 이 세상에 내리던 한방눈을 멈추겠다. 보리밭에 내리던 봄눈들을 데리고 추워 떠는 사람들의 슬픔에게 다녀와서 눈 거친 눈길을 너와 함께 걷겠다. 슬픔의 힘에 대한 이야기를 하며 기다림의 슬픔까지 걸어가겠다. 파도 타기. 눈 내리는 겨울밤이 깊어갈수록 눈 맞으며 파도 위를 걸어서 간다. 쓰러질수록 파도에 몸을 던지며 가라앉을수록 눈사람으로 솟아오르며 이 세상을 위하여 울고 있던 사람들이 또 이 세상 어디론가 끌려가는 겨울밤에 굳어버린 파도에 길을 내며 간다. 먼 산길 집신 가듯 바다에 누워 넘쳐버릴 파도의 푸승기로 누워 서러울수록 봄눈을 기다리며 간다. 다정큼 나무숲 사이로 보이던 바다 밖으로 지난 가을 상국화도 몸을 던지고 칼을 들어 파도를 자르자 저물었나니 단 한 번 인간에 다다르기 위해 살아갈수록 눈 내리는 파도를 탄다. 괴로울수록 홀로 넘칠 파도를 탄다. 어머니 손톱 같은 봄눈 오는 바다 위로 솟구쳤다 사라지는 우리들의 발, 사라졌다 솟구치는 우리들의 생. 맹인 부부 가수. 눈 내려 어두워서 길을 잃었네. 갈 길은 멀고 길을 잃었네. 눈사람도 없는 겨울밤 이 거리를 찾아오는 사람 없어 노래 부르니 눈 맞으며 세상 밖을 돌아가는 사람들뿐 등에 업은 아기의 울음소리를 달래며 갈 길은 먼데 한방눈은 내리는데 사랑할 수 없는 것을 사랑하기 위하여 용서받을 수 없는 것을 용서하기 위하여 눈사람을 기다리며 노래를 부르네. 세상 모든 기다림의 노래를 부르네. 눈 맞으며 어둠 속을 떨며 가는 사람들을 노래가 길이 되어 앞질러 가고 돌아올 길 없는 눈길 앞질러 가고 아름다움이 이 세상을 건질 때까지 절망에서 즐거움이 찾아올 때까지 한방눈은 내리는데 갈 길은 먼데 무관심을 사랑하는 노래를 부르며
눈사람을 기다리는 노래를 부르며 이 겨울 방거리의 눈사람이 되었네. 봄이 와도 녹지 않을 눈사람이 되었네. 혼혈아에게 너의 고향은 아가야 아메리카가 아니다. 내 아버지가 매습게 총을 겨누고 어머니를 쓰러뜨리던 질겁하던 수수밭이다. 찢어진 옷구름만 홀로 남아 허느끼던 논둑길이다. 지뢰들이 숨지기며 숨어있던 모래밭, 탱크가 지나간 날의 헛구덩이 속이다. 울지 마라 아가야, 울지 마라 아가야. 누가 너희들어 우리의 동족이 아니라고 그러더냐. 자유를 위하여 일하지도 이렇게 울지도 피 흘리지도 않은 자들이 아가야 너의 동족이 아니다. 한국의 가을 하늘이 아름답다고 고궁을 나오면서 손짓하는 저 사람들이 아가야 너의 동족이 아니다. 초성달 움켜쥐고 키 큰 병사들이 병든 내 엄마 방을 찾아올 때마다 너의 손을 이끌고 강가로 나가시던 할머니에게 너는 이제 더 이상 묻지 마라 아가야. 그리울 수 없는 내 아버지의 모습을 꼭 돌아온다던 내 아버지의 거짓말을 묻지 마라 아가야. 전쟁은 가고 나룻배에 피난민을 실어 나르던 그 늙은 뱃사공은 어디 갔을까. 학도병 따라가던 가랑잎같이 떠나려는 아가야. 우리들의 아가야. 너의 조국은 아프리카가 아니다. 적삼된 게 흔들리던 철조망 너머로 치솟아 오르던 종다리의 품속이다. 눈사람. 사람들이 잠든 새벽거리에 가슴에 칼을 품은 눈사람 하나 거친 눈을 맞으며 서 있습니다. 품은 칼을 꺼내어 눈에 대고 갈면서 먼 별빛 하나 불러와 칼날에다 새기고 다시 칼을 품으며 울었습니다. 용기 잃은 사람들의 길을 위하여 모든 인간의 추억을 흔들며 울었습니다. 눈사람이 흘린 눈물을 보았습니까? 자신의 눈물로 온몸을 녹이며 인간의 희망을 만드는 눈사람을 보았습니까? 거친 눈을 맞으며 사람들을 찾아가다 가장 먼저 일어난 새벽 어느 인간에게 강간당한 눈사람을 보았습니까? 사람들이 오가는 눈부신 아침거리, 웬일인지 눈사람 하나 쓰러져 있습니다. 햇살에 드러난 눈사람의 칼을 사람들은 모두 다 피해서 가고 새벽 별빛 찾아 나선 어느 한 소년만이 칼을 집에 품에 넣고 걸어갑니다. 어디선가 눈사람의 봄은 오는데 쓰러진 눈사람의 길 떠납니다. 슬픔을 위하여. 슬픔을 위하여 슬픔을 이야기하지 말라. 오히려 슬픔의 새벽에 관하여 말하라. 첫 아이를 사산한 그 여인에 대하여 기도하고 불빛 없는 창문을 두드리다 돌아간 그 청년의 애인을 위하여 기도하라. 슬픔을 기다리며 사는 사람들의 새벽은 언제나 별들로 가득하다. 나는 오늘 새벽 슬픔으로 가는 길을 홀로 걸으며 평등과 화해에 대하여 기도하다가 슬픔이 눈물이 아니라 칼이라는 것을 알았다. 이제 저 새벽별이 질 때까지 슬픔의 상처를 어루만지지 말라. 우리가 슬픔을 사랑하기까지는, 슬픔이 우리들을 완성하기까지는 슬픔으로 가는 새벽길을 걸으며 기도하라. 슬픔의 어머니를 만나 기도하라. 구두 닦는 소년. 구두를 닦으며 별을 닦는다. 구두통에 새벽별 가득 따 담고 별을 잃은 사람들에게 하나씩 골고루 나눠주기 위해 구두를 닦으며 별을 닦는다. 하루내 길바닥에 홀로 앉아서 사람들 발 아래 짓밟혀 나둥기는 지난밤 별똥별도 주워서 담고 하늘 숨은 납별도 꺼내 담는다. 이 세상 별빛 한 손에 모아 어머니 아침마다 거울을 닦듯 구두 닦는 사람들 목숨 닦는다. 저녁별 가득 든 구두통 메고 겨울밤 골목길 걸어서 가면 사람들은 하나씩 별을 안고 돌아가고 발자국에 고이는 별바람 소리 따라 가랑이 같은 손만 굴려서 간다. 꿀벌.
내가 나는 곳까지 나는 날지 못한다. 너는 집을 떠나서 돌아오지만 나는 집을 떠나면 돌아오지 못한다. 내 가슴의 피는 시냇물처럼 흐르고 너의 뼈는 나의 뼈보다 튼튼하다. 향기를 먹는 너의 혀는 부드러우나 나의 혀는 모래알만 쏟아낼 뿐이다. 너는 우는 아이에게 꿀을 먹이고 가난한 자에게 땅꿀을 준다. 나는 아직도 너의 꿀을 만들지 못한다. 너는 너의 단 하나 목숨과 바꾸는 무슨 바늘침을 가졌으나 나는 단 한 번 내 목숨과 맞바꿀 써짓은 사랑도 가지지 못한다. 하늘도 별도 읽지 않는 너는 지난 겨울 꽁꽁 언 별 속에 피는 장미를 키우지만 나는 이 땅에 한 그루 꽃나무도 키워보지 못한다. 복사꽃, 살구꽃, 찔레꽃이 지면 우는 너의 눈물은 이제 다디단 꿀이다. 나의 눈물도 이제 너의 다디단 꿀이다. 저녁이 오면 너는 들녘에서 돌아와 모든 슬픔을 꿀로 맞는다. 첨성대. 할머니 눈물로 첨성대가 되었다. 일평생 꺼내보던 손거울 깨뜨리고 소나기 오듯 흘리신 할머니 눈물로 밤이면 나는 홀로 첨성대가 되었다. 한 단 한 단 눈물의 화강암이 되었다. 할아버지 대필이 밤새 불던 검은 밤, 첨성대 꼭 껴안고 눈을 감은 할머니, 수놓던 첨성대의 등장불이 되었다. 밤마다 할머니도 첨성대에 되어 댕기 꽃댕기 붉은 댕기 흔들며 별 속으로 달아난 순례를 따라 돈짓달 흘린 눈물 북극성이 되었다. 쌀락눈 같은 별들이 싸락싸락 내려와 첨성대 우물 속에 퐁당퐁당 빠지고 나는 홀로 빙빙 첨성대를 돌면서 첨성대에 떨어지는 별을 주었다. 별 하나 질 때마다 한 방울 떨어지는 할머니 눈물 속 별들의 언덕 위에 버려진 보선 한 장 남몰래 흐느끼고 붉은 명주 옷구름도 밤새 울었다. 여우가 아기 무덤 몰래 하나 파먹고 토암산 별을 따라 산을 내려와 첨성대에 던져놓은 할머니 엄비녀에 밤이면 내려앉는 산여우 울음소리, 첨성대 창문 틈을 날마다 넘나드는 동해바다 벨 재우는 잔물결 소리, 첨성대 앞 푸른 봉길 보리밭길을 빗쟁이 따라가던 송아지 울음소리, 빙빙 첨성대를 따라 돌다가 보름달이 첨성대에 내려앉는다. 할아버지 대지판이 첨성대에 기대놓고 온 마을 석덕마다 불을 밝힌다. 할아버지 첫날 밤 켠 촛불을 켜고 첨성대 속으로만 산길 가득 걸어가서 나는 홀로 배를 보는 일관이 된다. 지게에 배를 지고 모습은 떠나가고 할머니는 소반에 새벽별 가득이고 인두로 고이 누빈 배동정 같은 바늘성 고갯길을 걸어오신다. 단온 날밤 그네 타고 계림숲을 떠오르면 흰 달빛 모시치마 홀로 선 눈이며 오늘 밤 어머니도 첨성대를 낳고 나는 수놓는 할머니의 첨성대가 되었다. 할머니 눈물의 하강암이 되었다. 개망초꽃. 죽은 아기를 업고 전철을 타고 들에 나가 불을 놓았다. 한 마리 덜 짐승이 되어 갈 곳 없이 논둑마다 쏘다니며 마른 풀을 뜯어모아 죽은 아기 위에 불을 놓았다. 겨울 새들은 어디로 날아가는 것일까? 붉은 산에 해는 걸려 넘어가지 않고 멀리서 동네 아이들이 미친년이라고 떠들어대었다. 사람들은 왜 무시래기국 같은 아버지에게 총을 쏘았을까? 생명이란 강이나 풀, 봄 눈 내리는 들판 같은 것이었을까? 죽은 아기 위에 타오르는 마른 풀을 바라보며 내 가랑이처럼 벗고 들어놓은 덜길을 걸었다. 전철이 지나간 자리에 피담한 개망초꽃. 서대문 하늘. 죄 없는 푸른 하늘이었다. 술병을 껴들고 가을에 너를 찔러 죽이겠다고 날뛰던 사막의 하늘.
어머니가 주는 생두부를 먹으며 죄 없는 푸른 가을이었다. 죄의 상처를 씻기 위하여 하늘을 보며 눈물을 흘리는 사람이 되기보다 눈물을 기억하는 사람이 되고 싶었다. 비오는 창살밖을 거니며 아름다운 눈물의 불씨도 되고 싶었다. 데모를 한 친구의 어머니가 울고 간 날이면 때때로 가을비도 내려 홀로 핀 한 송이 들국화를 생각하며 살고 싶은 것은 진정 부끄러움이 아니었다. 운명을 사랑한다는 거짓말을 하지 않아도 해는 지고 바람은 불어오고 사막의 하늘이 어두워질 때까지 죄 없는 푸른 별들이었다. 죄 없는 푸른 사람이었다. 가을 일기. 나는 어젯밤 예수의 아내와 함께 여간잠을 잤다. 영등포 시장 뒷골목 서울여관 숙박기에 내가 그녀의 주민등록번호를 적어 넣었을 때 창밖에는 가을비가 뿌렸다. 생맥주집 2층 서울교회의 네온사인 십자가가 더 붉게 보였다. 낙엽과 사람들이 비에 젖으며 노래를 부르고 길 건너 쓰레기를 태우는 모닥불이 꺼져갔다. 김밥 있어요. 아저씨 오징어나 땅콩 있어요. 가을비에 젖은 소년이 다가와 나에게 김밥을 팔았다. 김밥을 먹으며 나는 경원극장에서 본 영화 배너를 이야기했다. 비바람이 치면서 예수가 죽을 때 당신은 어디에 있었느냐고 물었다. 그녀는 말없이 먹다 남은 김밥을 먹었다. 친구를 위하여 내 목숨을 버릴 수 없는 나는 아무래도 예수보다 더 오래 살 것 같아 미안했다. 어디선가 후루라기 소리가 들리기 시작하자 곧 차소리가 끊어지고 길은 길이 되었다. 바퀴벌레 한 마리가 그네가 벗어놓은 속치마 위로 기어갔다. 가을에도 씨 뿌리는 자가 보고 싶다는 그네의 마른 젖가슴에 얼굴을 묻으며 불을 껐다. 빈 방을 찾는 남녀들의 어지러운 발소리가 들리고 그네의 야윈 어깨가 가을 빗소리에 떨었다. 예수는 조루증이 있어요. 처음엔 고자인 줄 알았죠. 뜨거운 내 손을 밀쳐내며 그녀는 속삭였다. 피임을 해야 해요. 인생은 짧으나 피임을 해야 해요. 나는 여간 총무원을 불러 날이 새기 전에 우리는 피임을 해야 한다고 분명히 말했다. 그러나 돌아오겠다던 총무원은 돌아오지 않고 귀뚜라미만 굴었다. 가을비에 떨면서 영등포 경찰서로 끌려 들어가는 사람들의 발소리가 계속 들렸다. 그때 서울교회의 새벽 종소리가 울려 퍼졌다. 서울의 예수. 예수가 낚싯대를 들여오고 한강에 앉아있다. 강변에 모닥불을 피워놓고 예수가 젖은 옷을 말리고 있다. 덜풀들이 날마다 인간의 칼에 찔려 쓰러지고 풀의 꽃과 같은 인간의 꽃 한 송이 피었다지는데 인간이 아름다워지는 것을 보기 위하여 예수가 겨울비에 젖으며 서대문 구치소 담벼락에 기대어 울고 있다. 술 취한 저녁, 지평선 너머로 예수의 긴 그림자가 넘어간다. 인생의 찬밥 한 그릇 얻어먹은 예수의 덩 뒤로 재빨리 초승달 하나 떠오른다. 고통 속에 넘치는 평화, 눈물 속에 그리운 자유는 있었을까? 서울의 빵과 사랑과 서울의 빵과 눈물을 생각하며 예수가 홀로 담배를 피운다. 사람의 이슬로 사라지는 사람을 보며 사람들이 모래를 씹으며 잠드는 밤, 낙엽들은 떠나기 위하여 서울에 잠시 머물고 예수는 절망의 끝으로 걸어간다. 목이 마르다. 서울이 잠들기 전에 인간의 꿈이 먼저 잠들어 목이 마르다. 덩불을 들고 걷는 자는 어디 있느냐? 서울의 덜길은 보이지 않고 밤마다 잿더미에 주저앉아서 겉옷만 찢으며 우는 자여. 총소리가 들리고 눈이 내리더니 사랑과 믿음의 깊이 사이로 첫눈이 내리더니 서울에서 잡힌 돌 하나 그 어디 던질 데가 없도다. 그리운 사람 다시 그리운 그대들은 나와 함께 술잔을 들라. 눈 내리는 서울의 밤하늘 어디에도 내 잠시 머리 둘 곳이 없나니 그대들은 나와 함께 술잔을 들라. 술잔을 들고 어둠 속으로 이 세상 칼끝을 피해 가다가 가슴으로 칼끝에 쓰러진 그대들은 눈 거친 서울밤의 눈길을 걸어가라. 아직 악인의 등불은 꺼지지 않고 서울의 새벽에 귀를 기울이는 고요한 인간의 귀는 풀잎에 젖어 목이 마르다.
인간이 잠들기 전에 서울의 꿈이 먼저 잠이 들어 목이 마르다. 사람의 잔을 마시고 싶다. 추억의 아름다운 사람을 만나 소주잔을 나누며 눈물의 빈대떡을 나눠 먹고 싶다. 꽃잎 하나 칼처럼 떨어지는 봄날에 풀잎을 스치는 사람의 옷자락 소리를 들으며 마음의 나라보다 사람의 나라에 살고 싶다. 새벽마다 사람의 등불이 꺼지지 않도록 서울의 등잔에 홀로 불을 켜고 가난한 사람의 창에 기대어 서울의 그리움을 그리워하고 싶다. 나를 섬기는 자는 슬프고 나를 슬퍼하는 자는 슬프다. 나를 위하여 기뻐하는 자는 슬프고 나를 위하여 슬퍼하는 자는 더욱 슬프다. 나는 내 이웃을 위하여 괴로워하지 않았고 가난한 자의 별들을 바라보지 않았나니 내 이름을 간절히 부르는 자들은 불행하고 내 이름을 간절히 사랑하는 자들은 더욱 불행하다. 새벽 편지. 나의 별에는 피가 묻어 있다. 죄는 인간의 몫이고 용서는 하늘의 몫이므로 자유의 아름다움을 지키기 위하여 나의 별에는 피가 묻어 있다. 염천교 다리 아래 비는 내리고 염천교 다리 아래 비는 내리고 내 힘으로 배우고 성공하자는 구인 강구 백보판에 겨울비는 내리고 서울역을 스승대던 소년 하나 빗속을 뚫고 홀로 어디로 간다. 서울역에 서서히 어둠은 내리는데 서울역 전 우체국 앞에도 비는 내리는데 아저씨 어디로 가시는지 신문 한 장 사보세요. 네. 신문팔이 소녀의 목소리는 겨울비에 젖는다. 서울역 시계탑 아래에서 만나던 수나 돌아갈 곳 없이 기뻐가는 서울밤. 사람들의 가슴마다 불이 켜지고 무작정 상경한 소녀는 비에 젖어 어느 남자 손에 이끌려 소리 없이 사라지는데 염천교 다리 아래 비는 내리고 염천교 다리 아래 빈 기차는 지나가고 흔들리는 빈 기차에 흐린 불빛 하나 젖은 내 가슴을 흔들고 지나간다. 여간방의 불빛도 비에 젖는데 이별 노래. 떠나는 그대 조금만 더 늦게 떠나준다면 그대 떠난 뒤에도 내 그대를 사랑하기에 아직 늦지 않으리. 그대 떠나는 곳 내 먼저 떠나가서 그대의 뒷모습에 깔리는 노을이 되리니 옷깃을 여미고 어둠 속에서 사람의 집들이 어두워지면 내 그대 위에 노래하는 별이 되리니 떠나는 그대 조금만 더 늦게 떠나준다면 그대 떠난 뒤에도 내 그대를 사랑하기에 아직 늦지 않으리. 우리가 어느 별에서 만났기에 이토록 서로 그리워하느냐? 우리가 어느 별에서 그리워하였기에 이토록 서로 사랑하고 있느냐? 사랑이 가난한 사람들이 등불을 들고 거리에 나가 풀은 시들고 꽃은 지는데 우리가 어느 별에서 헤어졌기에 이토록 서로 별빛마다 빛나느냐? 우리가 어느 별에서 잠들었기에 이토록 새벽을 흔들어 깨우느냐? 해 뜨기 전에 가장 추워하는 그대를 위하여 저문 바닷가에 홀로 사람의 모닥불을 피우는 그대를 위하여 나는 오늘 밤 어느 별에서 떠나기 위하여 머물고 있느냐. 어느 별의 새벽길을 걷기 위하여 마음의 칼날 아래 떨고 있느냐. 아기의 손톱을 깎으며 잠든 아기의 손톱을 깎으며 창밖에 내리는 한방눈을 바라본다. 별들도 젖어서 눈송이로 내리고 아기의 손등 위로 내 입술을 포개어 나는 깎여져 나간 아기의 눈송이같이 아름다운 손톱이 된다. 아가야, 창밖에 한방눈 내리는 날 나는 언제나 누군가를 기다린다. 흘러간 일에는 마음을 묶지 말고 불행을 사랑하는 일은 참으로 중요했다. 날마다 내 작은 불행으로 남을 괴롭히지는 않아야 했다. 서로 사랑하기 위하여 태어난 사람들이 서로 고요한 용기로서 사랑하지 못하는 오늘 밤에는 아가야, 숨은 저녁 해의 긴 그림자를 이끌고 예수가 눈 내리는 미아리 고개를 넘어간다. 아가야, 내 모든 사랑의 마지막 앞에서 너의 자유로운 삶의 손톱을 깎으며 가난한 아버지의 추억을 주지 못하고 아버지가 된 것을 가장 먼저 슬퍼해 보지만
나는 지금 너의 맑은 손톱을 사랑으로 깎을 수 있어서 행복하다. 밤 지하철을 타고 가는 눈 오는 밤에 불행한 사람들은 언제나 불행하다. 사랑을 잃고 서울에 살기 위해 지하철을 타고 끝없이 흔들리면 말없이 사람들은 불빛 따라 흔들린다. 흔들리며 떠도는 서울밤의 사람들아, 밤이 깊어갈수록 새벽은 가까웠고 기다림은 언제나 꿈속에서 오는데 어둠의 꿈을 안고 제각기 돌아가는 서울밤에 눈 내리는 사람들아, 흔들리며 서울은 어디로 가는가? 내 사랑 어두운 나의 사랑, 흔들리며 어디로 가는가? 지하철을 타고 가는 눈 오는 이 밤, 서서 잠이 든 채로 단심 그리워. 새벽 편지. 죽음보다 괴로운 것은 그리움이었다. 사랑도 운명이라고, 용기도 운명이라고, 홀로 남아있는 용기가 있어야 한다고. 오늘도 내 가엾은 발자국 소리는 내 창가에 머물다 돌아가고 별들도 강물 위에 몸을 던졌다. 붙이지 않는 편지. 그대 죽어 별이 되지 않아도 좋다. 푸른 강이 없어도 물은 흐르고 밤하늘은 없어도 별은 떠나니 그대 죽어 별빛으로 빛나지 않아도 좋다. 언 땅에 그대 묻고 돌아오던 날 산도 강도 뒤따라와 피울음 울었으나 그대 별에 넋이 되지 않아도 좋다. 잎새에 있는 바람이 길을 멈추고 새벽 이슬에 새벽 하늘이 다져졌다. 우리들 인생도 찬비해졌고 떠오르던 붉은 해도 다시 지나니 밤마다 인생을 미워하고 잠이 들었던 그대, 굳이 인생을 사랑하지 않아도 좋다. 붙이지 않은 편지. 풀잎은 쓰러져도 하늘을 보고 꽃피기는 쉬워도 아름답긴 어려워라. 시대의 새벽길 홀로 걷다가 사랑과 죽음의 자유를 만나 엉강 바람 속으로 무덤도 없이 세찬 눈보라 속으로 노래도 없이 꽃잎처럼 흘러 그대 잘 가라. 그대 눈물 이제 큰 곧 강물 되리니 그대 사랑 이제 곧 노래 되리니 산을 입에 물고 나는 눈물의 작은 새여 뒤돌아보지 말고 그대 잘 가라. 폭풍이 지나가기를 기다리는 일은 옳지 않다. 폭풍을 두려워하며 폭풍을 바라보는 일은 더욱 옳지 않다. 스스로 폭풍이 되어 머리를 풀고 하늘을 뒤흔드는 저 한 그루 나무를 보라. 스스로 폭풍이 되어 폭풍 속을 나는 저 한 마리 새를 보라. 언사신 나뭇잎 사이로 폭풍이 휘몰아치는 밤이 깊어갈지라도 폭풍이 지나가기를 기다리는 일은 옳지 않다. 폭풍이 지나간 덜녘에 핀 한 송이 꽃이 되기를 기다리는 일은 더욱 옳지 않다. 겨울강에서 흔들리지 않는 갈대가 되리. 겨울강 강 언덕에 눈보라 몰아쳐도 눈보라에 어서서 내 몸이 쓰러져도 흔들리지 않는 갈대가 되리. 새들은 날아가 돌아오지 않고 강물은 흘러가 흐느끼지 않아도 끝끝내 흔들리지 않는 갈대가 되어 쓰러지면 일어서는 갈대가 되어 청산이 소리치면 소리쳐 울리. 첫눈. 너에게는 우연이나 나에게는 숙명이다. 우리가 죽기 전에 만나는 일이 이 얼마나 아름다우냐. 나는 네가 흘렸던 분노의 눈물을 잊지 못하고 너는 가장 높은 나무가지 위에 앉아 길 떠나는 나를 내려다본다. 또다시 용서해야 할 일과 정오해야 할 일을 위하여 오늘도 기도하는 새의 손등 위에 내린 너. 사부 떠나며 술국을 먹고 어둠 속을 털고 일어나 이제는 어디로 가야 하는 것일까? 어린 두 아들의 야윈 손을 잡고 검은 산 검은 강을 건너 이 사슬의 땅 마른 풀숲을 헤치며 이제는 어디로 가야 하는 것일까? 산은 갈수록 점점 낮아지고 새벽 하늘은 보이지 않는데 사북을 지나고 태백을 지나 철없이 또 봄눈은 내리는구나. 아들아, 배고파 울던 내 아들아, 병든 애비의 보상금을 가로채고 더러운 물 더러운 사랑이 흐르는 곳으로 달아난 내 애미는 돌아오지 않고 날마다 무너지는 하늘 아래 지금은 또 어느 곳 어느 산을 향해 가야 하는 것일까?
오늘도 눈물 바람은 그치지 않고 석단과 자갈 사이에서 피어나던 조그만 행복의 꽃은 피어나지 않는데 또다시 불타는 산 하나 만나기 위해 빼앗긴 삶, 빼앗긴 사랑을 찾아 조그만 술집 희미한 덩불 곁에서 새벽 술국을 먹으며 사북을 떠난다. 그리운 아버지의 꿈을 위하여, 오늘보다 더 낮은 땅을 위하여. 깃발. 이제는 내릴 수 없는 너의 얼굴, 그토록 눈부시게 푸르른 날에 힘차게 펄르기지 않고 견딜 수 없는 너의 그리운 얼굴, 푸른 하늘에 새로운 길을 내는 그 누구의 죽음도 두려워하지 않는 너의 영원한 얼굴. 네, 오늘도 너의 푸른 자유의 얼굴을 바라볼 수 있다는 것은 그 얼마나 커다란 행복인가. 눈물이 많은 나라에서 사랑이 많은 나라로 손에 봄을 들고 뛰어오는 내 사무치게 그립고 푸른 얼굴이여, 그날이 올 때까지 영원히 이제는 그 누구의 바람에도 내릴 수 없는 너의 눈부신 자유의 얼굴. 유관순. 그리운 미친놈 간다. 햇빛 속을 낯질하며 간다. 쫓는 놈의 그림자는 받고 밟으며 덜풀 따라 총칼 대신 나눠주며 간다. 그리움에 눈 감고 쓰러진 뒤에 낯들고 봄밤만 기다리다가 날 저문 백성들 강가에 나가 칼로 물을 베면서 함께 울며 간다. 새끼줄에 꽁꽁 묶인 기다림의 피, 쫓기는 속 치마에 뿌려놓고 그리워 간다. 그리워 미쳤는 기어이 간다. 이 땅의 발자국마다 입 맞추며 간다. 강변역에서 너를 기다리다가 오늘 하루도 마지막 날처럼 지나갔다. 너를 기다리다가 사랑도 인생이라는 것을 깨닫지 못했다. 바람을 불고 강물은 흐르고 어느새 강변의 불빛마저 꺼져버린 뒤 너를 기다리다가 열차는 또다시 내 가슴 위로 소리 없이 지나갔다. 우리가 만남이라고 불렀던 첫눈 내리는 강변역에서 내가 아직도 너를 기다리고 있는 것은 나의 운명보다 언제나 너의 운명을 더 살펴하기 때문이다. 그 언젠가 겨울산에서 저녁별들이 흘리는 눈물을 보며 우리가 사랑이라고 불렀던 바람 부는 강변역에서 나는 오늘도 우리가 물결처럼 다시 만나야 할 날들을 생각했다. 3. 사람들은 때때로 수평선이 될 때가 있다. 사람들은 때때로 수평선 밖으로 뛰어내릴 때가 있다. 밤이 지나지 않고 새벽이 올 때, 어머니를 땅에 묻고 산에 내려올 때, 스스로 사랑이라고 부르던 것들이 모든 정오일 때, 사람들은 때때로 수평선 밖으로 뛰어내린다. 별들은 따뜻하다. 하늘에는 눈이 있다. 두려워할 것은 없다. 캄캄한 겨울, 눈 내린 보리밭길을 걸어가다가 새벽이 지나지 않고 밤이 올 때 내 가난의 하늘 위로 떠오른 별들은 따뜻하다. 나에게 진리의 때는 이미 늦었으나 내가 용서라고 부르던 것들은 모두 거짓이었으나 북풍이 지나간 새벽거리를 걸으며 새벽이 지나지 않고 또 밤이 올 때 내 죽음의 하늘 위로 떠오른 별들은 따뜻하다. 임진강에서 아버지 이제 그만 돌아가세요. 임진강 샛강가로 저를 찾지 마세요. 찬 강바람에 아버지의 야윈 옷깃을 스치면 오히려 제 가슴이 춥고 서럽습니다. 가난한 아버지의 작은 뱃땅 같았던 저는 결코 눈물 흘리지 않았으므로 아버지 이제 그만 발걸음을 돌리세요. 삶이란 마침내 강물 같은 것이라고, 강물 위에 부서지는 햇살 같은 것이라고. 아버지도 저만치 강물이 되어 뒤돌아보지 말고 흘러가세요. 이곳에도 그리움 때문에 꽃은 피고 기다리는 자의 새벽도 밝아옵니다. 길 잃은 임진강의 외가리들은 더 따뜻한 곳을 찾아 길을 떠나고 길을 기다리는 자의 새벽길 되어 어둠의 그림자로 햇살이 되어 저도 이제 어디론가 길 떠납니다. 찬 겨울 밤하늘에 초승달 떠오고 초승달 비껴가며 흰 기러기 때 날면 그 어디쯤 제가 있다고 생각하세요. 오늘도 샛강가로 저를 찾으신 강가에 얼어붙은 검불 같은 아버지. 가을꽃.
이제는 지는 꽃이 아름답구나. 언제나 너는 오지 않고 가고 눈물도 없는 강가에 있으면 이제는 지는 꽃도 눈부시구나. 진리에 굶주린 사내 하나 빈 소주병을 들고 서 있던 거리에도 종소리처럼 낙엽은 떨어지고 황국도 꽃을 떨고 뿌리를 내리나니 그동안 나를 이긴 것은 사랑이었다고. 눈물이 아니라 사랑이었다고. 물 깊은 밤 차가운 땅에서 다시는 헤어지지 말자고 치요. 북한강에서 너를 보내고 나니 눈물 난다. 다시는 만날 수 없는 날이 올 것만 같다. 만나야 할 때에 서로 헤어지고 사랑해야 할 때에 서로 죽여버린 너를 보내고 나니 꽃이 진다. 사는 날까지 살아보겠다고. 기다리는 날까지 기다려보겠다고. 돌아갈 수 없는 저녁 강가에 서서 너를 보내고 나니 해가 진다. 두 분 다시 만날 날이 없을 것 같은 강 건너 붉은 새가 말없이 사라진다. 새가 죽었다. 참나무 잔작으로 다비를 하고 나자 새의 몸에서도 사리가 나왔다. 겨울 가야산에 누덕누덕 눈은 내리는데 사리를 친견하려는 사람들이 새떼처럼 몰려왔다. 미안하다. 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 길이 있었다. 다시 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 내가 있었다. 무릎과 무릎 사이에 얼굴을 묻고 울고 있었다. 미안하다. 너를 사랑해서 미안하다. 그리운 부속사. 사랑하다가 죽어버려라. 오죽하면 비로 잔나불이 손가락에 매달려 앉아있겠느냐. 기다리다가 죽어버려라. 오죽하면 아미타불이 모가지를 베어서 베개로 삼겠느냐. 새벽이 지나도록 마지를 울리는 새종 소리는 울리지 않는데 나는 부속사 당간 지주 앞에 평생을 앉아 그대에게 밥 한 그릇 올리지 못하고 눈물 속에 절 하나 지었다 부수네. 하늘 나는 돌 위에 절 하나 짓네. 밥 먹는 법. 밥상 앞에 무릎을 꿇지 말 것. 눈물로 만든 밥보다 모래로 만든 밥을 먼저 먹을 것. 무엇보다도 전시된 밥은 먹지 말 것. 먹더라도 혼자 먹을 것. 아니면 차라리 굶을 것. 굶어서 가벼워질 것. 때때로 바람 부는 날이면 풀잎을 햇살에 비벼 먹을 것. 그래도 배가 고프면 입을 없앨 것. 물 위에 썬 시. 내 1000개의 손 중 단 하나의 손만이 그대의 눈물을 닦아주다가 내 1000개의 눈 중 단 하나의 눈만이 그대를 위해 눈물을 흘리다가 물이 다하고 산이 다하여 길이 없는 밤은 너무 기뻐 달빛이 시퍼렇게 칼을 갈아가지고 달려와 날카롭게 내 심장을 찔러 이제는 내 1000개의 손이 그대의 눈물을 닦아줍니다. 내 1000개의 눈이 그대를 위해 눈물을 흘립니다. 별똥별. 밤에 목류도원도 속으로 별똥별 하나 진다. 목류도원도 속에 쪼그리고 앉아 울던 산에 천천히 일어나 별똥별을 줍는다. 사내여 그 별을 나를 향해 던져다오. 나는 그 별에 맞아 죽고 싶다. 봄밤. 부활절 날밤. 겸손히 무릎을 꿇고 사람의 발보다 개미의 발을 씻긴다. 연탄재가 버려진 달빛 아래 저 골목길. 개미가 걸어간 길이 사람이 걸어간 길보다 더 아름답다. 연어. 바다를 떠나 너의 손을 잡는다. 사람의 손에게 이렇게 따뜻함을 느껴본 것이 그 얼마만인가. 거친 폭포를 뛰어넘어 강물을 거슬러 올라가는 고통이 없었다면 나는 단지 한 마리 물고기에 불과했을 것이다. 누구나 먼 곳에 있는 사람을 사랑하기는 쉽지 않다. 누구나 가난한 사람을 사랑하기는 쉽지 않다. 그동안 바다는 너의 기다림 때문에 항상 기뻤다. 이제 나는 너에게 가장 가까이 다가가 산란을 하고 죽음이 기다리는 강으로 간다. 울지 마라. 인생을 눈물로 가득 채우지 마라. 사랑하기 때문에 죽음은 아름답다. 오늘 내가 꾼 꿈은 내가 꾼 꿈의 그림자일 뿐. 너를 사랑하고 죽으러 가는 한낮
숨은 별들이 고개를 내밀고 총총히 우리를 내려다본다. 이제 곧 마른 강바닥에 나의 은빛 시체가 떠오르리라. 배고픈 별빛들이 오랜만에 나를 푸식하고 웃음을 터뜨리며 밤을 밝히리라. 봄길. 길이 끝나는 곳에서도 길이 있다. 길이 끝나는 곳에서도 길이 되는 사람이 있다. 스스로 봄길이 되어 끝없이 걸어가는 사람이 있다. 강물은 흐르다가 멈추고 새들은 날아가 돌아오지 않고 하늘과 땅 사이에 모든 꽃잎은 흩어져도 보라. 사랑이 끝난 곳에서도 사랑으로 남아있는 사람이 있다. 스스로 사랑이 되어 한없이 봄길을 걸어가는 사람이 있다. 폭포 앞에서 이대로 떨어져 죽어도 좋다. 떨어져 산산이 흩어져도 좋다. 흩어져서 다시 만나 울어도 좋다. 울다가 끝내 홀로 사라져도 좋다. 끝끝내 흐르지 않는 폭포 앞에서 내가 사랑해야 할 때가 언제인가를, 내가 포기해야 할 때가 언제인가를 말할 수 있는 자는 누구인가? 나는 이제 정오마저 사랑스럽다. 소리 없이 떨어지는 폭포가 되어 눈물 없이 떨어지는 폭포가 되어 머무를 때는 언제나 떠나도 좋고 떠날 때는 언제나 머물러도 좋다. 늙은 어머니의 젖가슴을 만지며 늙은 어머니의 젖가슴을 만지며 비가 온다. 어머니의 늙은 젖꼭지를 만지며 바람이 분다. 비는 하루 종일 거쳤다가 절벽 위에 희디흰 뿌리를 내리고 바람은 평생 동안 불다가 드디어 풀리 위에 고요히 절벽을 올려놓는다. 나는 배고픈 달팽이처럼 느리게 어머니 젖가슴 위로 기어 올라가 온다. 사랑은 언제나 어머니를 10,000번 죽이는 것과 같이 고통스러웠으나 때로는 실패한 사랑도 아름다움을 남긴다. 사랑에 실패한 아들을 사랑하는 어머니의 넓은 젖가슴, 장맛비에 떠내려간 무덤 같은 젖꼭판에 얼굴을 묻고 나는 오늘 단 하루만이라도 포기하고 싶다. 뿌리에 흐르는 빗소리가 되어 절벽 위에 부는 바람이 되어 나 자신의 적인 나 자신을, 나 자신의 정오인 나 자신을 용서하고 싶다. 첫눈이 내렸다. 퇴근길에 도시락 가방을 들고 눈 내리는 기차역 부근을 서성거렸다. 눈송이들은 저마다 기차가 되어 남쪽으로 떠나가고 나는 아무데도 떠날 데가 없어 나의 기차에서 내려 길을 걸었다. 눈은 계속 내렸다. 커피 전문점에 들려 커피를 들고 담배를 피웠으나 배가 고팠다. 삶 전문점에 들려 생생라면을 사먹고 전화를 걸었으나 배가 고팠다. 삶의 형식에는 기어이 참여하지 않아야 옳았던 것일까? 나는 아직도 그 누구의 발 한 번 씻어주지 못하고 세상을 기댈 어깨 한 번 대어주지 못하고 사랑하는 일보다 사랑하지 않는 일이 더 어려워 삶 전문점 창가에 앉아 눈 내리는 거리를 바라본다. 청포장사 하던 어머니가 치맛단을 끌고 한급히 지나간다. 누가 죽은 출란을 쓰레기통에 버리고 돌아선다. 멀리 첫눈을 뒤집어 쓰고 바다에 빠지는 나의 기차가 보인다. 헤어질 때 다시 만날 것을 생각한 것은 잘못이었다. 미움이 끝난 뒤에도 다시 나를 미워한 것은 잘못이었다. 눈은 거쳤다가 눈물 버섯처럼 또 내리고 나는 또다시 눈 내리는 기차역 부근을 서성거린다. 흐르는 서울역. 선운사 동백꽃을 보고 돌아와 서울역은 붉은 벽돌 하나 베고 지친 듯 잠이 든다. 나는 프란치스코의 집에 가서 콩나물 비빔밥을 얻어먹고 돌아와 잠든 서울역에 라면 박스를 깔고 몸을 누인다. 잠은 오지 않는다. 먹다 남은 소주를 벽나발로 불고 낮아 찬비가 내린다. 동백꽃잎 하나가 빗물을 따라 플랫폼 쪽으로 흐른다. 보고 싶은 사람은 흐르는 물과 같이 내버려 두어도 언젠가는 만나야 할 곳에서 만나게 되는지. 한 미친 여자가 찬비에 떨다가 내게 입을 맞추고 옆에 눕는다. 옷을 벗기자 여자의 전무듬에서도 동백꽃 냄새가 난다. 낡은 볼펜으로 이혼신고서를 쓰던 때가 언제이던가. 헤어지느니 차라리 그대 옆에 남아 무덤이 되고 싶던 날들은 가고 다시 벽나발을 불자 비안개가 몰려온다. 안개 속에서 포클레인이 서울역을 끌고 어디로 간다. 동백꽃 그림자가 눈에 밟힌다. 허허 바다.
찾아가 보니 찾아온 곳 없네. 돌아와 보니 돌아온 곳 없네. 다시 떠나가 보니 떠나온 곳 없네. 살아도 산 것이 없고 죽어도 죽은 것이 없네. 해미가 깔린 새벽녘 태풍이 지나가는 허허 바다에 겨자씨 하나를 떠 있네. 허허 바다. 허허 바다에 가면 밀물이 썰물이 되어 떠난 자리에 내가 쓰레기가 되어 버려져 있다. 어린 개 한 마리. 썩어 문드러진 나를 톡톡 건드리다가 썰물을 끌고 재빨리 모래구멍 속으로 들어가고 나는 팬티를 벗어 수평선에 걸어놓고 축 늘어진 내 남그를 바라본다. 내가 사랑에 실패한 까닭은 무엇인가? 내가 나그네가 되지 못한 까닭은 무엇인가? 어린 개 한 마리 다시 썰물을 끌고 구멍 밖으로 나와 내 남근을 툭툭 친다. 그래 알았다. 어린 참개여. 나도 이제 옆으로 기어가마. 축하합니다. 이 봄날에 꽃으로 피지 않아 실패하신 분 손들어 보세요. 이 겨울날에 눈으로 내리지 않아 실패하신 분 손들어 보세요. 괜찮아요. 손 드세요. 손들어 보세요. 아, 네. 꽃으로 피어나지 못하신 분 손 드셨군요. 바위에 씨 뿌리다가 지치신 분 손 드셨군요. 첫눈을 기다리다가 서서 죽으신 분도 손 드셨군요. 네, 손 들어주셔서 감사합니다. 여러분들의 모든 실패를 축하합니다. 천국이 없어 예수가 울고 있는 오늘 밤에는 낙타가 바늘구멍으로 들어가겠습니다. 천국이 없어 예수가 울고 있는 오늘 밤에는 낙타가 바늘구멍으로 들어갔습니다. 드디어 희망 없이 열심히 살아갈 희망이 생겼습니다. 축하합니다. 상처는 서성이다. 상처는 서성이다. 절벽 위에 뿌리를 내리라. 뿌리 있는 쪽으로 나무는 잎을 떨군다. 잎은 썩어 뿌리의 끝에 닿는다. 나의 뿌리는 나의 절벽이 연히 보라. 내가 뿌리를 내린 절벽 위에 노란 애기 똥풀이 서로 마주 앉아 웃으며 똥을 누고 있다. 나도 그 옆에가 똥을 누며 웃음을 나눈다. 너의 뿌리가 되기 위하여 예수의 못자국은 보이지 않으나 오늘도 상처에서 흐른 피가 뿌리를 적신다. 벗에게 부탁하. 보시오. 이제 나를 욕하더라도 올 봄에는 저 새 같은 놈, 저 나무 같은 놈이라고 욕을 해다오. 봄비가 내리고 먼 산에 진달래가 만발하면 보시오. 이제 나를 욕하더라도 저 꽃 같은 놈, 저 봄비 같은 놈이라고 욕을 해다오. 나는 때때로 잎보다 먼저 피어나는 꽃 같은 놈이 되고 싶다. 미시령. 봄날 미시령에 사랑하는 여자, 원수 같은 여자가 붉은 치마를 입고 그네를 띈다. 죄 없는 짐승, 노루새끼가 놀라 달아나고 파도 한 줄기가 그네를 핥히고 지나가자 내가 사랑하는 여자, 원수 같은 여자, 그네줄을 놓고 동해로 풍덩 빠진다. 겨울밤. 눈을 내리지 않는다. 더 이상 잠들 곳은 없다. 망치를 들고 못질은 하지 않고 호두알을 내리친다. 박살이 났다. 미안하다. 나도 내 인생이 박살이 난 줄은 몰랐다. 독보자락을 잘라서 내 얼굴에 누가 몽두를 씌울 줄은 정말 몰랐다. 여름에 피었던 꽃은 말라서 겨울이 되어도 아름다운데 호두나무여 망치를 들고 나를 다시 내려쳐다오. 못. 내 그대가 그리워 허공에 못질을 한다. 못이 들어가지 않는다. 내 그대가 그리워 물 위에 못질을 한다. 못이 들어가지 않는다. 그는 아무도 나를 사랑하지 않을 때 조용히 나의 창문을 두드리다 돌아간 사람이었다. 그는 아무도 나를 위해 기도하지 않을 때 묵묵히 무릎을 꿇고 나를 위해 울며 기도하던 사람이었다. 내가 내 더러운 운명의 길가에 서성대다가 드디어 죽음의 순간을 맞이했을 때 그는 가만히 내 곁에 누워 나의 죽음이 된 사람이었다. 아무도 나의 죽음을 씻어주지 않고 뿔뿔이 흩어져 촛불을 끄고 돌아가 버렸을 때 그는 고요히 바다가 되어 나를 씻어준 사람이었다. 아무도 사랑하지 않는 자를 사랑하는 기다리기 전에 이미 나를 사랑하고 사랑하기 전에 이미 나를 기다린 사랑한다. 밥그릇을 들고 길을 걷는다. 목이 말라 손가락으로 강물 위에 사랑한다라고 쓰고 물을 마신다. 갑자기 먹구름이 몰리고 맨날 며칠 장대비가 때린다. 도도에 한 통물이 흐른다. 제비꽃이 아파 고개를 숙인다. 비가 그친 뒤 강둑 위에서 제비꽃이 고개를 들고 강물을 내려다본다.
젊은 송정 하나가 떠내려오다가 사랑한다. 내 글씨에 걸려 떠내려가지 못한다. 내가 사랑하는 사람. 나는 거늘이 없는 사람을 사랑하지 않는다. 나는 거늘을 사랑하지 않는 사람을 사랑하지 않는다. 나는 한 그루 나무에 거늘이 된 사람을 사랑한다. 햇빛도 거늘이 있어야 맑고 눈이 부시다. 나무 거늘에 앉아 나뭇잎 사이로 반짝이는 햇살을 바라보면 세상은 얼마나 아름다운가. 나는 눈물이 없는 사람을 사랑하지 않는다. 나는 눈물을 사랑하지 않는 사람을 사랑하지 않는다. 나는 한 방울 눈물이 된 사람을 사랑한다. 기쁨도 눈물이 없으면 기쁨이 아니다. 사랑도 눈물 없는 사랑이 어디 있는가. 나무 그늘에 앉아 다른 사람의 눈물을 닦아주는 사람의 모습은 그 얼마나 고요한 아름다움인가. 남한강. 얼어붙은 남한강 한가운데에 나룻배 한 척 떠 있습니다. 첫 얼음이 얼기 전에 어디론가 멀리 가고파서 제 딴에는 먼 바다를 생각하다가 그만 얼어붙어 버리고 말았습니다. 나룻배를 사모하는 남한강 갈대들이 하룻밤 사이에 겨울을 불러들여 아무데도 못 가게 붙들어 둔 줄을 나룻배는 저 혼자만 모르고 있습니다. 꽃 지는 저녁. 꽃이 진다고 아예 다 지나. 꽃이 진다고 전화도 없나. 꽃이 져도 나는 너를 잊은 적 없다. 지는 꽃의 마음을 아느니가 꽃이 진다고 저만 외롭나. 꽃이 져도 나는 너를 잊은 적 없다. 꽃 지는 저녁에는 배도 고파라. 풍경 달다. 운주사 와불님을 뵙고 돌아오는 길에 그대 가슴에 처마 끝에 풍경을 달고 돌아왔다. 먼 데서 바람 불어와 풍경 소리 들리면 보고 싶은 내 마음이 찾아간 줄 알아라. 수선아에게 울지 마라. 외로우니까 사람이다. 살아간다는 것은 외로움을 견디는 일이다. 공연이 오지 않는 전화를 기다리지 마라. 눈이 오면 눈길을 걸어가고 비가 오면 빗길을 걸어가라. 갈대숲에서 가슴 검은 도요새도 너를 보고 있다. 가끔은 하느님도 외로워서 눈물을 흘리신다. 새들이 나뭇가지에 앉아있는 것도 외로움 때문이고 내가 물가에 앉아있는 것도 외로움 때문이다. 산 그림자도 외로워서 하루에 한 번씩 마을로 내려온다. 종소리도 외로워서 울려 퍼진다. 바닷가에 대하여. 누구나 바닷가 하나씩은 자기만의 바닷가가 있는 게 좋다. 누구나 바닷가 하나씩은 언제나 찾아갈 수 있는 자기만의 바닷가가 있는 게 좋다. 잠자는 지구의 고요한 숨소리를 듣고 싶을 때, 지구 위를 걸어가는 새들의 작은 발소리를 듣고 싶을 때, 새들과 함께 수평선 위로 걸어가고 싶을 때, 친구를 위해 내 목숨을 버리지 못했을 때, 서럽게 우는 어머니를 껴안고 함께 울었을 때, 모내기가 끝난 문혼의 저수지 뚝 위에서 자살한 어머니의 고무신 한 짝을 발견했을 때, 바다에 뜬 보름달을 향해 촛불을 켜놓고 하염없는 두 손 모아 절을 하고 싶을 때, 바닷가 기슭으로만 끝없이 달려가고 싶을 때, 누구나 자기만의 바닷가가 하나씩 있으면 좋다. 자기만의 바닷가로 달려가 쓰러지는 게 좋다. 달팽이. 내 마음은 연약하나 껍질은 단단하다. 내 껍질은 연약하나 마음은 단단하다. 사람들이 외롭지 않으면 길을 떠나지 않듯이 달팽이도 외롭지 않으면 길을 떠나지 않는다. 이제 막 기울기 시작한 달은 차돌같이 쳐다. 나의 길은 어느새 풀잎에 젖어 있다. 손에 주전자를 들고 아침 이슬을 밟으면 내가 가야 할 길 앞에서 누가 오고 있다. 죄 없는 소년이다. 소년이 무심코 나를 밟고 간다. 아마 아침 이슬인 줄 알았나 보다. 개미. 달빛 아래 개미들이 기어간다. 한평생 잠들지 못한 개미란 개미는 다 강가로 나가 일제히 칼을 간다. 저마다 마음의 빈자리에 고이 간직한 칼을 꺼내어 조금도 쉬지 않고 간다. 달빛은 푸르다. 강물 소리는 들리지 않는다. 개미들이 일제히 칼끝을 짙게 세우고 자기의 목을 찌른다. 우물. 길을 가다가 우물을 들여다보았다. 누가 낫달을 초승달로 던져놓았다. 길을 가다가 다시 우물을 들여다보았다. 쑥뜨기든 보따리를 머리에 이고 홀로 기차를 타시는 어머니가 보였다. 다시 길을 떠나다가 돌아와 우물을 들여다보았다.
평화시장의 허린 형광등 불빛 아래 미싱을 돌리다 말고 물끄러미 내가 나를 쳐다보고 있었다. 나는 너를 만나러 우물에 뛰어들었다. 어머니가 보따리를 풀어 쑥떡 몇 개를 건네주셨다. 너는 보이지 않고 어디선가 미싱 돌아가는 소리만 들렸다. 산낙지를 위하여. 신촌 뒷골목에서 술을 먹더라도 이제는 참기름에 묻힌 산낙지나 먹지 말자. 낡은 플라스틱 접시 위에서 산낙지에 잘려진 발들이 꿈틀대는 동안 바다는 얼마나 서러웠겠니. 우리가 산낙지의 다리 하나를 입에 넣어 우물우물거리며 씹어먹는 동안 바다는 또 얼마나 많은 절벽 아래로 뛰어내렸겠니. 산낙지의 죽음에도 품위가 필요하다. 산낙지는 죽어가면서도 바다를 그리워한다. 온몸이 토막토막 난 채로 산낙지가 있는 힘을 다해 꿈틀대는 것은 마지막으로 한 번만 더 바다에 어머니를 보려는 것이다. 새한도. 영등포역 어느 뒷골목에서 봤다고 하고 청량리역 어느 무료급 숙소에서 봤다고 하는 아버지를 찾아 한겨울 내내 서울을 떠돌다가 동부시립병원 행여병동으로 실려가 하루에도 몇 명씩 죽어나가는 행여병자들을 보고 돌아와 넓은 소나무 한 그루 청정히 눈을 맞고 서있는 아버지의 텅 빈 방문 앞에 무릎을 꿇고 앉다. 바람은 차고 달은 춥다. 솔가지에 내린 눈은 더 이상 아무데도 내릴 데가 없다. 젊은 날 모내기를 끝내고 찍은 아버지의 빛바랜 사진 옆에 걸려있는 새한도 속으로 새 한 마리 날아와 앉아 춥다. 하늘의 거물. 하늘의 거물은 선거이지만 아무도 빠져나가지 못합니다. 다만 가을밤에 보름달 뜨면 어린 새끼들을 데리고 기러기들만 하나 둘 떼지어 빠져나갑니다. 새점을 치며. 눈 내리는 날 경기도 성남시 모란시장 바닥에 쭈그리고 앉아 1,000원짜리 한 장 내밀고 새점을 치면서 어린 새에게 묻는다. 나 같은 인간을 맞아 죽어도 싸지만 어떻게 좀 안 되겠느냐고 묻는다. 세상에 갇힌 어린 새에게. 쌀 한 돌. 쌀 한 돌 앞에 무릎을 꿇다. 고마움을 통해 인생이 부유해진다는 아버님의 말씀을 잊지 않으려고 쌀 한 돌 안으로 난 길을 따라 걷다가 해질려 어깨에 삽을 걸치고 돌아가는 사람들을 향해 무릎을 꿇고 기도하다. 겨울날. 물속에 불을 피운다. 강가에 나가 나뭇가지를 주워 물속에 불을 피운다. 물속이 추운 물고기들이 몰려와 불을 쬐다. 멀리서 추운 겨울을 보내는 솔씨 하나 날아와 불을 쬐다. 길가에 돌부처가 혼자 웃는다. 겨울강. 꽝꽝은 겨울강이 왜 밤마다 쩡쩡 울음소리를 내는지 너희는 아느냐. 별들도 잠들지 못하고 왜 끝내는 겨울강을 따라 울고야 마는지 너희는 아느냐. 산채로 인간의 초고추장에 덤불 찍혀 먹힌 어린 빙어들이 너무 불쌍해 겨울강이 참다 끝내는 터뜨린 울음인 줄을. 서대문 공원. 서대문 공원에 가면 사람을 자식으로 둔 나무가 있다. 폐허인 양 외따로 떨어져 있는 사행 집행장 정문 앞 유난히 바람에 흔들리는 미루나무. 미루나무는 말했다. 사행 집행이 있는 날이면 애써 눈물은 감추고 말했다. 그래 내가 바로 내 아들이다. 그래 내가 바로 내 딸이다. 그렇게 말하고 울지 말고 잘 가라고 맨날 며칠 바람에 몸을 맡겼다. 덜력. 날이 밝자 아버지가 모내기를 하고 있다. 아침부터 멍왕거미가 거미줄을 치고 있다. 비온 뒤 덜력 끝에 두 분 다 참으로 부지런하시다. 밥그릇. 개가 밥을 다 먹고 빈 밥그릇에 밑바닥을 핥고 또 핥는다. 좀처럼 멈추지 않는다. 몇 번 핥다가 그만둘까 싶었으나 혓바닥으로 씩씩하게 조금도 지치지 않고 수백 번을 더 핥는다. 나는 언제서부터 열심히 내 밥그릇을 핥다 보았나. 밥그릇의 밑바닥까지 먹어보았나. 개는 내가 먹다 남긴 밥을 언제나 싫어하는 기색 없이 다 먹었으나 나는 언제 개가 먹다 남긴 밥을 맛있게 먹어보았나. 개가 핥던 밥그릇을 나도 핥는다. 그릇에도 맛이 있다. 햇살과 바람이 깊게 스민 그릇의 밑바닥이 가장 맛있다. 술 한 잔. 인생은 나에게 술 한 잔 사주지 않았다.
겨울밤 막다른 골목 포장마차에서 빈 호주머니를 털들 들어 나는 몇 번이나 인생에게 술을 사주었으나 인생은 나를 위해 단 한 번도 술 한 잔 사주지 않았다. 눈이 내리는 날에도 도련꽃 소리 없이 피었다. 지는 날에도. 서남사. 눈물이 나면 기차를 타고 서남사로 가라. 서남사 해우수로 가서 실컷 울어라. 해우수에 쭈그리고 앉아 울고 있으면 죽은 소나무 뿌리가 기어다니고 모거가 푸른 하늘을 날아다닌다. 풀잎들이 손수건을 꺼내 눈물을 닦아주고 새들이 가슴속으로 날아와 종소리를 울린다. 눈물이 나면 그래서라도 서남사로 가라. 서남사 해우수 앞 덩 굽은 소나무에 기대어 통곡하라. 소녀 부처. 경주 박물관 앞마당. 봉숭아도 민들레미도 피어있는 하단가. 목 잘린 돌부처들 나란히 앉아 햇살이 눈부시다. 여름방학을 맞은 초등학생들 조르륵 한강보수에서 내려 머리 없는 돌부처들의 곁에 다가가 자기 머리를 얹어본다. 소년 부처다. 누구나 일생에 한 번씩은 부처가 되어보라고 부처님들 일찍이 자기 목을 잘랐구나. 시인. 혹한이 몰아닥친 겨울 아침에 보았다. 무심코 추탕집 앞을 지나가다가 출입문 앞에 내어놓은 고무 함지 속에 꽁꽁 얼어붙어 있는 미꾸라지들, 결빙이 되는 순간까지 온몸으로 실을 쓰고 죽은 모습을, 꼬리 지느러미를 흔들고 허리를 구부리며 길게 수염이 난 머리를 꼿꼿이 치키던 채 기역자로 혹은 이영자로 문자를 이루어 결빙의 순간까지 온몸으로 진흙을 토해내며 투명한 얼음 속에 절명시를 쓰고 죽은 겨울의 시인들을. 혀. 어미개가 갓난새끼의 몸을 핥는다. 앞발을 들어 마르지 않도록 이리 굴리고 저리 굴리며 온몸 구석구석을 해로 핥는다. 병약하게 태어나 적도 먹지 못하고 태어난 지 이틀 만에 죽은 줄도 모르고 잠도 자지 않고 핥고 또 핥는다. 나는 아이들과 죽은 새끼를 손수건에 고이 싸서 손바닥만한 언 땅에 묻어주었으나 어미개는 길게 뿜은 혀를 거두지 않고 밤새도록 허공을 향해 또 핥더니 이튿날 아침 해가 다 달아 보이지 않았다. 산산조각. 붕빈이에서 사온 헛구로 만든 부처님이 마룻바닥에 떨어져서 산산조각이 났다. 팔은 팔대로 다리는 다리대로 목은 목대로 발가락은 발가락대로 산산조각이 나 얼른 허리를 굽히고 무릎을 꿇고 서랍 속에 넣어두었던 순간 접착제를 꺼내 붙였다. 그때 널 부서지지 않으려고 노력하는 불쌍한 내 머리를 다정히 쓰다듬어 주시면서 부처님이 말씀하셨다. 산산조각이 나면 산산조각을 얻을 수 있지. 산산조각이 나면 산산조각으로 살아갈 수 있지. 바닥에 대하여. 바닥까지 가본 사람들은 말한다. 결국 바닥은 보이지 않는다고. 바닥은 보이지 않지만 그냥 바닥까지 걸어가는 것이라고. 바닥까지 걸어가야만 다시 돌아올 수 있다고. 바닥을 딛고 굳세게 일어선 사람들도 말한다. 더 이상 바닥에 발이 닿지 않는다고. 발이 닿지 않아도 그냥 바닥을 딛고 일어서는 것이라고. 바닥에 바닥까지 갔다가 돌아온 사람들도 말한다. 더 이상 바닥은 없다고. 바닥은 없기 때문에 있는 것이라고. 보이지 않기 때문에 보이는 것이라고. 그냥 딛고 일어서는 것이라고. 장례식장 미아원 손씨 아주머니의 아침. 아직도 모른다. 장례식장 미아원 손씨 아주머니가 아침마다 꽃을 주워 먹고 산다는 것을. 발인이 끝난 뒤 텅 빈 영안실 바닥에 버려진 꽃들을 먹고 환하게 꽃으로 피어난다는 것을. 검은 리본을 달고 트럭에 실려 배달된 꽃들이 영안실 입구에 쭉 늘어서서 슬퍼하는 척 하는 조객들을 구경하다가 밤새워 봉투에 든 부의금을 헤어보다가 발인이 끝난 뒤 영안실 바닥에 미련 없이 버려지 짓밟히면 아무도 모른다. 장례식장 미아원 손씨 아주머니가 영안실 바닥에 쭈그리고 앉아 아침밥을 먹듯 주섬주섬 꽃을 주워 먹는다는 것을. 장례식장 참틈으로 스며든 아침 햇살까지 배불려 먹고 한 송이 두 송이 꽃으로 피어나 죽은 이들 모두 환하게 꽃으로 피어나게 한다는 것을. 시각장애인 식물원. 한 소녀가 아빠의 손을 잡고 경기도 광명 시각장애인 식물원에 가서 손으로 나무들을 만져본다.
이건 소나무야. 이건 도토리나무고 이건 진달래야. 아빠가 어린 딸에게 자꾸 말을 걸자 소나무가 빙긋이 소녀를 보고 웃다가 소녀의 손바닥에 어린 솔방울 같은 눈동자를 하나 찧어준다. 시각장애인 식물원에는 꽃들이 모두 인간의 눈동자다. 소나무 잎마다 인간의 푸른 눈동자가 달려있다. 시각장애인들이 흰 지팡이를 짚고 더듬더듬 식물원으로 들었으면 나무들이 저마다 작은 미소를 지으며 시각장애인들의 손바닥에 하나씩 눈동자를 나눠준다. 보라, 봄길을 걸어가는 시각장애인들은 모두 손바닥에 눈이 있다. 고비 사막의 어느 사원에 그려진 부처님들처럼 손바닥의 눈으로 별을 바라보고 손바닥의 눈으로 한강 철거 위로 떠오른 초승달을 바라본다. 중계동 산동네에 사는 독거노인 한 분도 맑은 손바닥의 눈으로 이웃들이 찾아와 켜준 생일 케이크의 작은 촛불을 바라보고 수줍게 웃는다. 통닭. 통닭이 내게 부처가 되라고 한다. 어린 아들을 데리고 통닭을 먹으러 전기구이 통닭집에 갔더니 뜨거운 전기구이 오븐 속에 가부자 하고 앉아 땀을 뻘뻘 흘리며 통닭이 내게 부처의 제자가 되라고 한다. 부다가야에 가서 높푸른 보리수를 향해 엎드려 절을 해본 적은 있지만 부처의 제자는 그냥 부다가야에 앉은 병이 거지도 될 수 없는 나에게 통닭은 먼저 마음의 배고픔에서 벗어나라고 한다. 어머니를 죽이고 아내를 죽이고 끝내는 사랑하는 자신마저 10,000,000번을 죽이고 이 화염의 도시를 떠나 부다가의 숲으로 가서 개미가 되라고 한다. 나는 오늘도 사랑을 버리지 못하고 땅바닥에 떨어진 돈이나 주우려고 떠돌아다니는데 돈과 인간을 구분하지 못하고 부동산 임대차 계약서에 붉은 도장이나 찍고 있는데 사랑하는 모든 것은 곧 헤어지지 않으면 안 된다고 말씀하시며 플라스틱 쟁반 위에 목 잘린 부처님처럼 가부자고 나오신 전기구이 통닭 한 마리. 나의 수미상. 폭설이 내린 날 내 간을 끌고 올라가리라. 날카로운 빙벽에 매달리고 눈사태에 파묻혀 헤어나오지 못해도 알몸으로 내 빈 관을 끌고 끝까지 산정으로 올라가리라. 산정에 거친 눈보라와 눈보라가 거친 뒤 눈부시게 내리쬐는 맑은 햇살과 간간히 천상에서 들려오는 새들의 울음소리를 차곡차곡 관 속에 챙겨놓고 눈 덮인 연봉들을 오랫동안 바라보리라. 엎드린 봉우리마다 일어서서 다정히 손을 흔들면 눈물을 그치고 마지막으로 내 시체를 담아 관뚜껑을 닫으리라. 거지 여인의 눈에 평생 동안 눈물을 흘리게 한 용서하지 못할 용서, 평생토록 참회해도 참회할 수 없는 참회를 간 속에 집어넣고 탕탕탕 눈사태가 나도록 강뚜껑에 못질을 하고 산정에 홀로 서서 내 간을 던지리라. 겨울 부채를 붙이며 아들을 미워하는 일이 세상에서 가장 괴로운 일인 것처럼 아버지를 미워하는 일 또한 세상에서 가장 괴로운 일이나니 아들아 겨울 부채를 붙이며 너의 분노의 불씨가 타오르지 않게 하라. 너는 오늘도 아버지를 미워하느라 잠 못 이루고 끊었던 담배를 다시 피우고 술을 사러 외등이 켜진 새벽 골목길을 그림자도 떼어놓고 혼자 걸어가는구나. 오늘 밤에는 눈이라도 내렸으면 좋겠다. 내가 눈사람이 되어 너희 집 앞에 평생 동안 서 있었으면 좋겠다. 너희 손을 잡고 마라도에서 바라본 수평성 아래로 훌쩍 뛰어내렸다면 지금쯤 너와 나 푸른 물고기가 되어 힘찬 고래의 뒤를 신나게 쫓아갔을 텐데 아들아 너를 엄마도 없이 이 세상에 태어나게 한 일은 미안하다. 살아갈수록 타오르는 분노의 더위는 고요히 겨울 부채를 붙이며 잠재워라. 부대 아버지를 미워하는 일로 너의 일생이 엉겁실 복도에 놓여있지 않기를, 어두운 보온의 복도를 걸어가지 않기를, 나 다음에 너의 아들로 태어날 수 있다면 겨울 부채를 붙이며 가난한 아버지를 위해 기도하는 아들이 되리니. 밤의 십자가. 밤의 서울 하늘에 빛나는 붉은 십자가를 가만히 들여다보면 십자가마다 노숙자 한 사람씩 못 박혀 고개를 떨구고 있다. 어떤 이는 아직 죽지 않고 온몸을 새처럼 푸르러 떨고 있고 어떤 이는 지금 막 손과 발의 못질을 끝내고 축 늘어져 있고 또 어떤 이는 옆구리에서 흐른 피가 한강을 붉게 물들이고 있다. 비바람도 천둥도 치지 않는다. 밤하늘은 별들만 충충하다. 시민들은 가족의 그림자들까지 한 집에 모여 도란도란 밥을 먹거나 비디오를 보거나 발기가 되거나 술에 취해 잠이 들 뿐
아무도 서울의 밤하늘의 노숙자들이 십자가에 못 박혀 죽어가는 줄을 모른다. 먼 동이 터고 하나 둘 십자가의 불이 꺼지고 새벽도 빛을 잃자. 누군가가 검은 구름을 뚫고 고요히 새벽 하늘 너머로 십자가에 매달린 노숙자들을 한 명씩 차례차례로 포근히 엄마처럼 안아내릴 뿐. 부드러운 칼. 칼을 버리러 강가에 간다. 어제는 칼을 갈기 위해 강가로 갔으나 오늘은 칼을 버리기 위해 강가로 간다. 강물은 아직 깊고 푸르다. 여기저기 상처난 알몸을 드러낸 채 홍수에 떠내려온 나뭇가지들 옆에 앉아 평생 가슴속에 숨겨두었던 칼을 꺼낸다. 햇살에 칼이 웃는다. 눈부신 햇살에 칼이 자꾸 부드러워진다. 물새 한 마리 잠시 칼날 위에 앉았다가 떠나가고 나는 푸른 이끼가 낀 나뭇가지를 던지듯 강물에 칼을 던진다. 다시는 헤엄쳐 되돌아올 수 없는 곳으로 갈대숲 넘어 멀리 칼을 던진다. 강물이 깊숙이 칼을 껴안고 웃는다. 칼은 이제 정오가 아니라 미소라고, 분노가 아니라 웃음이라고. 강가에 풀을 뜯던 소 한 마리가 따라 웃는다. 배고픈 물고기들이 우르르 칼끝으로 몰려들어 톡톡 입을 대고 건드리다가 마침내 부드러운 칼을 배불려 먹고 뜨겁게 산란을 하기 시작한다. 벽. 나는 이제 벽을 부수지 않는다. 따스하게 어루만질 뿐이다. 벽이 물렁물렁해질 때까지 어루만지다가 마냥 조용히 웃을 뿐이다. 웃다가 벽 속으로 걸어갈 뿐이다. 벽 속으로 천천히 걸어 들어가면 봄 눈 내리는 보리밭길을 걸을 수 있고 섬과 섬 사이로 작은 배들이 고요히 떠가는 봄바다를 한없이 바라볼 수 있다. 나는 한때 벽 속에는 벽만 있는 줄 알았다. 나는 한때 벽 속의 벽까지 부수려고 망치를 들었다. 망치로 벽을 내리칠 때마다 오히려 내가 벽이 되었다. 나와 함께 망치로 벽을 내리치던 벗들도 결국 벽이 되었다. 부술수록 더 부서지지 않는, 무너뜨릴수록 더 무너지지 않는 벽은 결국 벽으로 만들어지는 벽이었다. 나는 이제 벽을 무너뜨리지 않는다. 벽을 타고 오르는 꽃이 될 뿐이다. 내리칠수록 벽이 되던 주먹을 펴 따스하게 벽을 쓰다듬을 뿐이다. 벽이 빵이 될 때까지 쓰다듬다가 물 한 잔에 빵 한 조각을 먹을 뿐이다. 그 빵을 들고 거리에 나가 배고픈 이들에게 하나씩 나눠줄 뿐이다. 국화빵을 굽는 사내. 당신은 눈물을 구울 줄 아는군. 눈물로 따끈따끈한 빵을 만들 줄 아는군. 오늘도 한강에서는 사람들이 그 물로 물을 길어 오르리는데 그 물을 먹어도 내 병은 영영 낫지 않는데 당신은 눈물에 설탕도 조금은 넣을 줄 아는군. 눈물의 깊이도 잴 줄 아는군. 구운 눈물을 뒤집을 줄도 아는군. 해설. 참혹한 맑은 갓 첨성대의 시. 김성희 시인 서강대 국문과 교수. 나의 배려는 피가 묻어있다. 첨성대. 르네 마그리트 퐁으로 상상을 해보자면 정호성 시인의 시 세계는 세상의 모든 소리가 그친 광망한 사막 한가운데 첨성대가 놓여있는 그런 초현실적이고도 극사실적인 풍경으로 떠오른다. 극사실적인 것이 초현실적인 것과 통한다는 것은 분명 패러독스이지만 정호성 시인의 시세계는 바로 그러한 패러독스의 구체화이다. 35는 시업의 이 선집이 보여주는 것도 바로 그런 현실 인식과 천문정신, 즉 현실을 한 번도 외면하지 않는 사실적인 것과 꿈을 한 번도 저버리지 않는 초현실이라는 그 패러독스의 텍스트적 구현이다. 사막 위에 놓인 첨성대는 시대와 현실의 목마른 척박함을 발을 대고 서 있지만 위로 하늘을 향해 열려있어 어떠한 시대, 어떤 현실에도 불구하고 하늘을 향하는 천문정신과 별의 청량을 포기하지 않는다. 지상의 고통에 바치는 시인의 사랑이고 시인의 처형이고 시인의 사무치는 기도이자 불가해한 꿈이다. 게다가 그 첨성대는 어머니의 고통과 할머니의 눈물로 만들어진 것이고 시인의 할머니의 눈물의 첨성대를 화강암으로 바꾸는 경이로운 힘을 알고 있다. 그 변화의 힘은 시적 언어의 힘이다. 시인은 가족들의 눈물의 기원의 액체성의 첨성대를 경과한 강물질의 화강암의 첨성대로 바꾼다. 할아버지 첫날 밤 켠 촛불을 켜고 첨성대 속으로만 산길 가득 걸어가서 나는 홀로 배를 보는 일관이 된다라거나 오늘 밤 어머니도 첨성대를 낳고 나는 수놓는 할머니의 첨성대가 되었다. 할머니 눈물의 항항함이 되었다라는 구절에서 볼 수 있듯 시적 화자는 첨성대 속에서 홀로 배를 보는 일관이 되기도 하고
어머니나 할머니 누님과 같은 여성 가족들은 첨성대를 낳거나 술을 놓아 첨성대를 짓는 여인들로 드러난다. 시적 화자는 슬프고 어두운 가족과 시대 현실을 대표하여 첨성대를 지키는 일관이자 자기 자신을 바르고 첨성대가 된다. 거의 데뷔작인 시 첨성대가 보여주는 것이 바로 그러한 엄웅한 현실에 대한 슬픔이자 그럼에도 빛과 별을 포기하지 않는 영원한 천문 정신이자 사랑인 것이다. 그에 의하면 인간 존재는 누구나 눈물의 첨성대다. 어머니는 오늘 밤에도 첨성대를 낳고 또한 첨성대를 수놓는 할머니의 눈물과 기도를 담아 태어난 나는 눈물의 첨성대를 화강암의 첨성대로 바꾸어 놓는 강인한 정신의 힘을 가져야 한다. 그래야 첨성대의 시인은 땅의 고통과 하늘의 꿈 사이에 수직으로 열려있는 기도의 통로가 된다. 그래야 그는 슬픔을 보면서 동시에 슬픔의 새벽을 보게 되며 땅을 노래하면서 동시에 하늘의 새벽을 노래하게 된다. 그것이 바로 다름 아닌 첨성대의 시작이며 그래서 그의 배려는 피가 묻어 있게 되는 것이다. 슬픔을 위하여 슬픔을 이야기하지 말라. 오히려 슬픔의 새벽에 관하여 말하라. 슬픔이 눈물이 아니라 칼이라는 것을 알았다. 이제 저 새벽별이 질 때까지 슬픔의 상처를 어루만지지 말라. 우리가 슬픔을 사랑하기까지는 슬픔이 우리를 완성하기까지는 슬픔으로 가는 새벽길을 걸으며 기도하라. 슬픔의 어머니를 만나 기도하라. 시 슬픔을 위하여 부분 유마적 시인과 불일불이 정호성 시인의 시 선집의 자서에 쓰인 마지막 행 잘 가라 고통이 인간적인 것이라면 시도 인간적인 것이겠지를 읽었을 때 나는 언젠가 영국의 쌍둥이 메리와 조디가 기어이 분리수술을 성공적으로 받아들였다는 그 뉴스가 떠올랐다. 쌍둥이 나무처럼 한 개의 몸통에 두 개의 머리가 붙어 얼굴과 뇌는 다르다 해도 같은 심장과 같은 폐와 같은 내장을 소유하면서 불일불이의 삶을 살고 있었던 메리와 조디도 성공적으로 분리수술을 받았고 메리는 기어이 조디의 몸통으로부터 분리되어 저 세상으로 갔다. 사람들은 이렇게 말했다고 한다. 이왕 분리수술을 성공적으로 받았으니까 조디가 메리의 목까지를 살아주길 바란다라고. 하나의 몸통에 붙은 두 개의 생명 혹은 두 개의 몸통에 붙은 하나의 얼굴, 분리할 수 없는 그런 필사의 불일불이의 관계, 둘 중 하나를 제거하면 온전하게 잘 살 수 없는 그런 관계, 떠나버린 메리의 얼굴을 생각하면 또 혼자 남아 앞으로의 일생을 살아가야 할 조디를 생각하며 나는 시인이야말로 쌍둥이처럼 세상과 분리되어서는 안 될 존재가 아닐까 그런 생각을 해보았다. 상처는 서성이다. 절벽 위에 뿌리를 내리라. 뿌리 있는 쪽으로 나무는 잎을 떨군다. 잎은 썩어 뿌리의 끝에 닿는다. 나의 뿌리는 나의 절벽이니 보라. 내가 뿌리를 내린 절벽 위에 노란 애기 똥뿌리 서로 마주 앉아 웃으며 똥을 누고 있다. 나도 그 옆에가 똥을 누며 웃음을 나눈다. 너의 뿌리가 되기 위하여 예수의 못자국은 보이지 않으나 오늘도 상처에서 흘린 피가 뿌리를 적신다. 시 상처는 서성이다. 전문 나의 뿌리를 먹여주는 것이 애기 똥뿌리 똥이듯이 너의 뿌리를 키워주는 것은 상처, 아니 모든 상처에서 흘러내리는 피다. 상처는 서성이고 그렇게 시인과 상처는 샴 쌍둥이처럼 생리적으로 붙어있어 분리할 수 없다. 기어이 어떤 이유로 분리 수술을 했는다면 수술이 성공하여 그 붙어있는 고통으로부터는 해방되었을지 몰라도 뿌리는 그 틀을 잃고 절벽 아래로 쓰러진다. 나는 이제 너에게도 슬픔을 주겠다. 사랑보다 소중한 슬픔을 주겠다. 겨울밤 거리에서 귤 몇 개 놓고 살아온 추위와 떨고 있는 할머니에게 귤값을 깎으면서 기뻐하던 너를 위하여 나는 슬픔의 평등한 얼굴을 보여주겠다. 내가 어둠 속에서 너를 부를 때 단 한 분도 평등하게 웃어주질 않는 가만히에 덮인 동사자가 다시 얼어 죽었을 때 가만히 한 장조차 덮어주지 않은 무관심한 너의 사랑을 위해 흘릴 줄 모르는 너의 눈물을 위해 나는 이제 너에게도 기다림을 주겠다. 이 세상에 내리던 한방눈을 멈추겠다. 보리밭에 내리던 봄눈들을 데리고 추워 떠난 사람들을 슬픔에게 다녀와서 눈 거친 눈길을 너와 함께 걷겠다. 슬픔의 힘에 대한 이야기를 하며 기다림의 슬픔까지 걸어가겠다. 시 슬픔이 기쁨에게 전문 시인은 세상과 샴 쌍둥이라는 명제를 잘 보여주는 시편이다. 시인과 세상을 잃었던 샴 쌍둥이처럼 한 몸이다. 하나의 몸뚱이로 둘이 먹고 산다. 한 고통을 둘이 나누어 호흡한다. 그러나 시인은 더 멀리 가는 존재. 원리서 스티븐스가 그의 시론 아다지오에서 시인이란 세상의 필수 불가결한 천사라고 말한 것처럼 시인은 세상의 고통보다 더 멀리 간다.
슬픔과 냉담과 욕심과 무관심과 분노를 넘어 세상에 늘 부족하기 마련인 사랑과 그리움과 기다림과 기다림의 슬픔까지 간다. 세상은 샴 쌈둥이처럼 시인의 부터 시인의 배로 숨쉬고 시인의 심장으로 혈액순환을 하며 시인의 기관으로 수화를 섭취를 외변을 하는 것이다. 그렇지 않으면 시대와 세상은 하수구나 변기통이나 황폐지역이 될 것이며 천박한 물질주의의 노예로 전락한다. 폐를, 심장을, 내장기관을, 호흡기관을, 발성기관을, 정화기관을 갖지 못할 것이기 때문이다. 나의 배려는 피가 묻어있다. 죄는 인간의 몫이고 용서는 하늘의 몫이므로 자유의 아름다움을 지키기 위하여 나의 배려는 피가 묻어있다. 시 새벽 편지 전문. 이렇게 시인은 세상의 정화기관이 된다. 피 묻은 발에 대해서 노래하는 시인도 있을 수 있지만 그는 피 묻은 벨에 대한 노래한다. 이 순간에 그가 소박한 낭만주의자나 현실주의와 결별하는 순간이다. 그는 지상과 천상 사이에 체행되어 있는 존재이다. 땅은 참 쌍둥이와 몸뚱이와 피 묻은 별은 그냥 별이 아니라 유마적 꿈이다. 그렇게 볼 때 정호성 시인은 참으로 시인다운 시인이다. 나는 1973년부터 그와 알아왔는데 그는 한결같은 마음과 한결같은 꿈과 한결같은 순수와 한결같이 정결한 자세로 35년의 시작 생활에 충실해왔다. 그가 다루는 소재, 주제, 지향은 조금씩의 변화를 보이고 있지만 그러나 인간에 대한 사랑과 맑은 꿈이라는 그 첨성대적 시약은 불변하다. 쌀 한 톨 속에 인간과 대지에 대한 사랑과 공경과 기도의 절 한 채를 짓는 모습. 쌀 한 톨 앞에 무릎을 꿇다 고마움을 통해 인생이 부유해진다는 아버지의 말씀을 잊지 않으려고 쌀 한 톨 안으로 난 길을 따라 걷다가 해질녘 어깨에 삽을 걸치고 돌아가는 사람들을 향해 무릎을 꿇고 기도한다. 쌀 한 톨 전문. 동일성의 미학. 윤동주, 김소월, 한용운의 지평에서 그는 드물게도 당대 독자들의 사랑을 많이 받는 시인, 흔한 표현으로 인기 시인이기도 하지만 또 한국 현대 시사에서 가장 많은 사랑을 받은 시인들과 어딘가 천년성을 보여주는 낯익은 시인이기도 하다. 서정주의 저하성풍을 빌려서 말한다면 어떤 이는 그에게서 윤동주를 보고 가고 어떤 이는 그에게서 김소월을 보고 가고 또 어떤 이는 그에게서 한용운을 보고 가. 기도한다. 그것은 그의 시세계가 그만큼 한국인의 시적 감수성에 익숙하며 한국인들이 좋은 시라고 생각하고 있는 그 어떤 시적 원행지를 가지고 있기 때문일 것이다. 그렇다. 정호성 시인은 이상이나 김수영처럼 지극히 낯선 방법으로 나선 시의 새로운 지평을 개척한 이질적인 미학을 가진 시인은 아니다. 평론가 박덕규는 정호성 시인의 그러한 친숙한 표현 언어를 낯익게 하기의 방법론이라고 부르고 있는데 그 표현법의 효성에 대해 우리의 표현 언어가 지나치게 낯설게 하기로 치달아오면서 난해성과 다의성만을 옹호해왔다는 점을 반성하는 자리에서 시와 독자와의 공동체적 인식을 유도할 수 있었기 때문이라고 지적하고 있다. 박덕규의 지적대로 시인의 텍스트는 낯익게 하기의 기법을 즐겨 사용하는 것이 사실이고 또한 그 때문에 현대시가 가지는 그로테스크한 낯설게 하기의 방법에 미적 해모를 느끼는 독자들이 그의 낯익게 하기 기법에서 한국시의 원형질과 어떤 불멸하는 시인의 원형질을 발견할 수 있었으리라 생각된다. 러시아의 기호학자 유리 로트만은 문학사 연구에서 한 시인 혹은 텍스트의 위치를 평할 때 동일성의 미학과 대립의 미학이 구분되어야 한다고 주장한다. 전통적인 목소리로 시를 쓴다고 해서 반드시 위대해질 수 있는 것도 아니고 또한 낯설고 충격적인 전위적인 목소리로 시를 쓴다고 해서 꼭 위대해지는 것도 아니라는 말이다. 각기 자기 시대의 문학의 지배적 구성체와 독자가 가진 기대 지평성과의 관계 안에서 미적 가치가 생겨난다는 것이다. 동일성의 미학은 수신자, 작가 시인과 송신자, 독자의 약호가 동일하거나 혹은 거의 동일한 것을 전제로 한다. 반면 대립의 미학은 모더니즘 문학이나 낭만주의, 아방가르드 문학처럼 송신자의 약호와 수신자의 약호가 서로 다를 때 작용을 일으킨다. 한 문학 텍스트의 기능과 장치는 그것이 동일성의 미학으로 해석되는가 아니면 대립의 미학으로 해석되는가에 따라 달라진다는 것이 분명하다. 로트만은 왜 특정 문화에서 이 중 하나의 미학이 어떤 시기에 우세하게 되는가 하는 문제는 문화 유형학에 속한다고 본다.
정호성 시인의 경우는 송신자의 약호와 수신자의 약호 사이에 큰 틈새가 없는 동일쓰기 미학에 가까운 텍스트를 생산해 왔다고 할 수 있겠다. 위에서 지적한 대로 그의 텍스트는 윤동주와 김소월과 한용운의 텍스트와의 천년성을 보여주고 있으며 한국 현대시의 전통적 아버지에 속하는 그런 큰 시인들과의 친연성의 분위기가 송신자와 수신자 사이에서 작용하는 동일성의 미학의 코드를 강하게 올려서 독자들의 사랑과 공감을 이끌어오는 것이라고 생각한다. 윤동주의 고결한 순수, 정결함에 대한 갈구와 부끄러움, 십자가 아래서 고뇌하는 지시 청년의 외로움, 거린의 적 사랑, 영원한 낭만, 시대를 슬퍼하는 괴로움 등을 우리는 그의 대표시 서울의 예수에서 만날 수 있다. 예수가 낚싯대를 들이고 한강에 앉아있다. 강반에 모닥불을 피워놓고 예수가 젖은 옷을 말리고 있다. 덜풀들이 날마다 인간의 칼에 찔려 쓰러지고 풀의 꽃과 같은 인간의 꽃 한 송이 피었다지는데 인간이 아름다워지는 것을 보기 위하여 예수가 꾀울비에 젖으며 서대문 구치소 담벼락에 기대어 울고 있다. 목이 마르다. 서울이 잠들기 전에 인간의 꿈이 먼저 잠들어 목이 마르다. 등불을 들고 걷는 자는 어디 있느냐. 서울의 덜길은 보이지 않고 밤마다 잿더미에 주저앉아서 그 돈만 찢으며 우는 자여. 총소리가 들리고 눈이 내리더니 사랑과 믿음의 깊이 사이로 첫눈이 내리더니 서울에서 잡힌 돌 하나 그 어디 던질 데가 없도다. 그리운 사람 다시 그리운 그대들은 나와 함께 술잔을 들라. 눈 내리는 서울의 밤하늘 어디에도 내 잠시 머리 둘 곳 없나니 그대들은 나와 함께 술잔을 들라. 술잔을 들고 어둠 속으로 이 세상 칼 것을 피해 가다가 가슴으로 칼끝에 쓰러진 그대들은 눈 거친 서울밤에 눈길을 걸어가라. 아직 아기는 등불은 꺼지지 않고 서울의 새벽에 길을 기울이는 고요한 인간의 길은 풀잎에 젖어 목이 마르다. 인간이 잠들기 전에 서울의 꿈이 먼저 잠이 들어 목이 마르다. 나를 섬기는 자는 슬프고 나를 슬퍼하는 자는 슬프다. 나를 위하여 기뻐하는 자는 슬프고 나를 위하여 슬퍼하는 자는 더욱 슬프다. 나는 내 이웃을 위하여 괴로워하지 않았고 가난한 자의 별들을 바라보지 않았나니 내 이름을 간절히 부르는 자들은 불행하고 내 이름을 간절히 사랑하는 자는 더욱 불행하다. 서울의 예수 부분. 윤동주의 고결한 내면 지향성, 십자가가 얼씨 모가지를 들이우고 꽃처럼 피어나는 피를 어두워가는 하늘 밑에 조용히 흘리겠습니다. 윤동주의 시 십자가의 일부와 같은 아름다운 희생양의 시. 슬퍼하는 자는 복이 있나니 슬퍼하는 자는 복이 있나니 슬퍼하는 자는 복이 있나니 같은 시행 4번 더 반복. 저희가 영원히 슬플 것이요 윤동주의 팔복과 같은 복음에 대한 패러디 등을 서울의 예수에서 읽을 수 있다. 내 이름을 간절히 부르는 자는 불행하고 내 이름을 간절히 사랑하는 자는 더욱 불행하다와 같은 산상수훈의 일절에 대한 패러디는 그 자체로 정신성이 죽은 시대에 대한 절망이면서 불가능한 사랑에 대한 호소이기도 하다. 또한 초기 시에 지배적으로 흐르는 사음부의 율격은 민족의 혈액을 무의식적으로 잡아당기는 김소월의 리듬과 상당히 닮아있기도 하다. 사음부의 반복적 율격은 초기 시에서 자주 보이는 것으로 눈 내려 어두워서 길을 잃었네. 갈 길은 멀고 길을 잃었네. 눈사람도 없는 겨울밤 이 거리를 찾아오는 사람 없어 노래 부르니 맹인 부부 가수와 구두를 닦으며 별을 닦는다. 구두통에 새벽별 가득 따 담고 별을 잃은 사람들에게 하나씩 골고루 나눠주기 위해 구두를 닦으며 별을 닦는다. 구두 닦는 소녀 등에서 자주 볼 수 있다. 민요나 전통시가 김소월의 시에 보편적으로 나타나는 사음보, 삼음보 등 율격적 관습은 낯익게 하기의 장치일 뿐만 아니라 민중 정서를 거부감 없이 끌어당기는 음악적 요소가 된다. 그러한 율격적 관습은 70년, 80년대 민중시에서 상당한 주술 감흥적 효과를 거둘 수 있었고 한국인의 호흡률에 익숙한 리듬 간격을 창출해낼 수도 있었다. 그러나 현대시에서는 이미 애호하지 않는 그러한 율격적 관습은 기계적 반복에 단조로운 느낌을 줄 수도 있고 또한 여러 평자들이 그의 반복성을 비판하는 요소가 되기도 하였다. 그러한 사음부, 삼음부의 전통적 율격은 초기 시를 지나면서는 자주 보이지는 않는다. 낯익게 만들기 기쁨이나 통일성의 미학을 가진 시인은 필연적으로 금세 독자들의 시야에 너무 익숙해질 위험성에 닿게 된다.
쉽게 진부하게 느껴지고 단순화의 상투성에 넓혀 빠질 위험성에 노출되는 것이다. 그러나 정호성 시인은 시업 35년 동안 그러한 함정을 잘 비껴왔다고 할 수 있다. 사실 나로서는 이번 그의 시선집을 통독하는 동안 그가 자신의 동일성의 미학을 어느 지점에서 어떻게 극복해내어 자신의 절창의 농선에 올라서게 되었는가 하는 것을 찾아보고 싶기도 했다. 그리고 그것이 불교적 상상에 닿아 있으면서 마네가 가진 것과 같은 선적인 역설의 언어가 그를 단순화에 넓혀서 멋지게 구출하고 있는 것을 발견하였다. 익숙한 서정시의 형식을 가지고 있을 때 어느 지점에서 그 익숙한 것들을 멋지게 뒤집어서 아주 낯선 언어와 낯선 사유의 지평으로 솟구쳐 올라서 넘어가기, 낯익은 동일성의 미학에서 시작하여 처음엔 송신자, 수신자 사이에 익숙한 넓은 공간대를 선취하면서 동시에 어느 지점에서 아주 낯선 선적 부정속의 정신과 역설의 언어로 송신자, 수신자 사이에 친숙한 기대 지평을 무너뜨리면서 긴장과 탄력을 가지고 훌쩍 낯익은 지평을 뛰어넘게 하는 것. 그것이 정우성 씨의 쾌감이며 정우성의 시세계를 동일성의 미학의 낯익은 지평선에서 구해내는 낯선 힘이라는 것을 지적하고 싶다. 선적 부정속의 역정과 역설의 언어의 쾌감, 경주박물관 앞마던 봉숭아도 맨들레미도 펴있는 하단가, 목 잘린 돌부처들 나란히 앉아 햇살에 눈부시다. 여름방학을 맞은 초등학생들 조르르 관광버스에서 내려 머리 없는 돌부처들한테 다가가 자기 머리를 얹어본다. 소년 부처다. 누구나 일생에 한 번씩은 부처가 되어보려고 부처님도 일찍이 자기 목을 잘랐구나. 시 소년 부처 전문. 이런가 이해는 그저 친숙한 풍경일 수 있다. 누구나 경주박물관에서 목 잘린 부처들을 봤고 어린 학생들이 자기의 목을 목 잘린 부처의 목에 얹어보는 장난을 하는 것을 바라본 적이 있다. 동일성의 미학에서 이 시는 출발하지만 그러나 3년에서 관습적, 세속적, 사고를 헐찍 뛰어넘는 시인의 해석적 진술은 익숙한 것을 기대했던 독자의 기대 지평선을 타파하고 그것을 훌쩍 뛰어넘으며 시적 쾌감을 생산한다. 익숙한 것들이 무너지고 급격히 머나먼 새로운 지평이 뚫려오는 반전의 쾌감이다. 그 반전의 쾌감을 일으키는 것은 텍스트의 급격한 시점 전환이다. 시점은 초등학생들의 장난으로 돌부처가 되어보는 그 익숙한 왁자지껄한 공간을 훌쩍 뛰어넘어 불법의 깊은 곳 근원으로 입밖에 들어간다. 소년들의 머리가 잠깐 올리지 목없는 돌부처의 자리가 금세 무자비의 자비라는 역설에 도달하면서 무아의 하음이 꽃 피어난다. 그렇듯 3년은 중생이 부추되는 것을 위하여 자기 목을 무자비하게 잘라낸 부처의 무자비의 자비와 만해의 말처럼 중생은 부처의 님이라는 것을 동시에 보여준다. 보이지 않는 것들의 한 찰나에 드러나는 순간이며 미가, 오가, 속이, 성이 되는 순간이다. 그런 순간에 급작스레 역전에 텍스트의 쾌락은 놓인다. 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 길이 있었다. 다시 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 내가 있었다. 무릎과 무릎 사이에 얼굴을 묶고 울고 있었다. 미안하다. 너를 사랑해서 미안하다. 시 미안하다의 전문. 이 텍스트에서도 마지막 여행에서 역전이 일어나고 역설의 언어가 텍스트의 쾌락을 생산한다. 1항에서 3행까지 각 행이 대립구조를 가지고 반복되기도 하지만 길이 끝나는 곳에 산이 있었다. 산이 끝나는 곳에 길이 역전이 일어나는 곳은 6행과 7행이다. 미안하다. 너를 사랑해서 미안하다라는 말을 1행과 5행 사이에 있는 너라는 2인칭에 대한 그리움과 사랑의 감정이 상승되는 것을 가감하게 처단하고 바라는 말 아닌 말이다. 반어 또는 역설이라고 해도 좋다. 또한 6행과 7행 사이에서도 낯설게 만들기에 전략이 관여한다. 미안하다 다음에 너를 사랑해서 미안하다 라는 통사적 연결 사이에는 아무런 의미론적 인간관계가 존재하지 않는다. 익숙한 사고들의 관계, 즉 인과의 논리를 타피하는 낯선 즐거움의 언어. 사랑하다가 죽어버리라. 오죽하면 비로 잔이 불이 손가락에 매달려 앉아있겠느냐. 기다리다가 죽어버리라. 오죽하면 아미타불이 모가지를 베어서 베개를 삼겠느냐. 새벽이 지나도록 맞이를 울리는 세종소리는 울리지 않는데 나는 부석사 단간지수 앞에 평생을 앉아 그대에게 밥 한 그릇 올리지 못하고 눈물 속에 절 하나 지었다 부수네. 하늘 나는 돌 위에 절 하나 짓네. 그리운 부석사 전문. 이 시는 위에서 본 텍스트와는 달리 낯익게 만들기에 시작하지 않고 낯설게 만들기에서 시작한다. 돌발적인 상상력으로 돌발적인 발화를 던진다. 일행과 이행 사이에는 인간관계가 파괴되어 있다. 오죽하면 이런 부사가 앞형 어디를 봐도 어떻게 논리적으로 연결되는지를 알 수 없다. 의미론적 일탈이 일어난다. 비로자나 불은 불교의 진리로 부처님으로 신격화시킨 법신불이고
비로자나는 본래 광명을 두루 비친다는 뜻으로 부처님의 광명을 어디 하나 두루 비추게 하는 부처님인데 오죽하며 비로자나불의 손가락에 매달려 앉아있겠느냐라는 돌발적인 이행을 암시하기에는 일행 또한 돌발적이고 낯설기만 하다. 대전 강주사의 대적광전 비로자나바 불 청동불에는 오른쪽 팔꿈치에 상스러운 꽃이 피어났다는 말을 들은 적이 있지만 이 꽃은 길이가 2cm 정도로 육안으로 식별하기 어려울 만큼 가는 실뿌리를 내렸으며 줄기는 낚싯줄보다 더 가늘며 투명하다고 한다. 부석사의 비로자나불이 시적 화자의 손가락 끝에 매달려 있는 시적 정황에 대해서는 암시가 매우 부족하다. 돌발적인 결합이다. 일행은 순사적 사랑, 욕망이 있고 번뇌가 있고 죽음을 권유하는 시적 진술과의 상관관계에서 미루어 봐도 이행의 의미는 단순하지가 않다. 사명에서도 돌발적인 권유적 진술이 뛰쳐나온다. 일행과 이행의 돌발적 관계가 사명과 사행 사이에서도 반복된다. 오죽하면 아미타불이 모가지를 베어서 베개로 삼겠느냐는 사행도 역시 기다리다가 죽어버리라는 사명과의 사이에서 인간관계가 부서지는 의미로운 전 일탈을 보여준다. 아미타불은 내가 부처를 이룰 수 있다 해도 내 국토에 지옥 악의 축생이 있다면 나는 깨달음을 취하지 않으리라 라고 말하며 48대원을 세웠다. 아미타 부처는 자기와 남이다 함께 부처 이루기를 염원하여 성불하였다고도 전해지지만 이 텍스트의 아미타 부처는 자기 모가지를 베어서 베개로 삼고 무한정 중생을 기다리는 부처님이다. 사명과 상행의 통사적 연결은 정해진 현상을 부수는 어법이다. 이러한 돌발적인 파격의 어법이 역설과 더불어 텍스트의 쾌락을 생산하고 부속사, 단간지주 앞에 평생을 앉아 그대에게 밥 한 그릇 올리지 못하고 눈물 속에 절 하나 지었다 부수는 시적 화제의 참혹한 그리움을 확대시킨다. 순사적 사랑 혹은 사랑의 참혹한 힘 혹은 그 말의 힘은 사랑한다 해서 절정을 이룬다. 밥그릇을 들고 길을 걷는다. 목이 말라 손가락으로 강물 위에 사랑한다라고 쓰고 물을 마신다. 갑자기 먹구름이 몰리고 맨날 며칠 장대비가 때린다. 도도히 항투물이 흐른다. 제비꽃이 아빠 고개를 숙인다. 비가 거친 뒤 강둑 위에서 제비꽃이 고개를 들고 강물을 내려다본다. 젊은 송장 하나가 떠내려오다가 사랑한다. 내 글씨에 걸려 떠내려가지 못한다. 사랑한다 전문. 사랑한다라는 걸 혹은 말은 목마름을 채워주는 구원의 생명수가 되기도 하고 맨날 며칠을 내려는 장대비를 일으키기도 하고 항투물을 일으키는 행에게 홍수를 만들기도 하고 송장을 만드는 죽음의 파괴력이 되기도 한다. 이 텍스트에서도 마지막 이행의 역전을 일으킨다. 1행부터 11행까지는 모든 것이 흘러가는 흐름에 대한 묘사인데 사랑한다, 내 것이에 걸려 송장 하나가 떠내려가지 못한다라는 어웨이의 풍경에서 텍스트는 반전과 해방 행식이 만들어내는 쾌감을 일으키고 독자들은 돌발적으로 낯선 의미 생성에 직면하게 된다. 봄날 미시렁에 사랑하는 여자, 원소 같은 여자가 붉은 치마를 입고 그네를 뛴다. 죄 없는 진성 노루새끼가 놀라 달아나고 파도 한 줄기가 그네를 핥히고 지나가자 내가 사랑하는 여자 원소 같은 여자 그네줄을 놓고 동해로 풍덩 빠진다. 미시렁 전문. 붉은 치마를 입고 미시렁에서 그네를 뛰는 여자는 단풍이 붉게 타오르는 미친 듯이 아름다운 미시렁의 가을 절경을 은유하는 듯도 하지만 사랑하는 여자 원소 같은 여자의 모순 어법과 돌발적인 마지막 행의 역전의 텍스트의 쾌감을 생산하며 논리로 설명할 수 없는 사랑이라는 감정의 붉은 바닥을 보여준다. 말할 수 없는 것이 말해지고 드러나지 않던 것들이 드러난다. 무목적적인 열정에 도련한 행위, 거기에 우리의 타성을 끼치는 선적 비밀이 놓인다. 위에서 보았던 비논리적인 어투와 병치, 돌발적인 구절들의 도련한 부딪힘, 어리둥절하게 하는 역설, 캄캄한 절벽으로 몰아세우는 것 같은 갑작스러운 전환, 이런 선적인 형식이 그의 시 세계를 동일성의 미학이 흔히 가질 수 있는 매너리즘을 넘어가게 했던 장치가 되었고 그의 절창들은 대개 그런 선적 형식에 기댄 텍스트들임을 확인할 수 있었다. 자본주의의 사창가를 차단하는 참혹한 말군. 초기 시에서부터 정호성 시인은 자본주의의 소각성에 지배를 받는 현실을 사창가에 비유했다. 가을 일기를 보면 나는 어젯밤 여수의 아내와 함께 여간잠을 잤다 죽냐. 김밥을 먹으며 나는 경운극장에서 본 영화 베느를 이야기했다. 비바람이 치면서 여수가 죽을 때 당신은 어디에 있었느냐고 물었다. 그녀는 말없이 먹다 남은 김밥을 먹었다. 바퀴벌레 한 마리가 그녀가 벗은 후 치마소 위로 기어갔다. 가을에도 씨 뿌리는 자가 보고 싶다는 그녀의 마른 젖가슴에 얼굴을 묵으며
불을 껐다라는 예수의 아내가 창녀가 되는 자본주의의 무서운 현실을 인식하고 있다. 그리하여 자본주의적 지배에서 소외된 소외계층들, 빈자들, 불평등에 시달리는 불행한 사람들, 구두닦이, 무작정 상경한 소녀, 신문빨이 소년, 혼외라, 맹인부부, 미천년, 무시래기국 같은 아버지, 노숙자 등 많은 시에서 체제의 그림자를 다루고 있는 것이다. 무서운 속도로 욕망을 확대, 재생산하는 자본주의는 맹렬한 속도로 소외계층을 생산해낸다. 욕망은 욕망을 낳고 욕망은 욕망을 낳아 욕망을 무한확대 반사하는 욕망의 반사경 속에 현대인들의 삶은 처단되어 있다. 화택 속에서의 꽃없는 유전은 현대인의 삶의 조건이다. 욕망의 반사경이 거울 비추기 놀이를 하는 가상의 세계 속에서 인간은 가래와 미혹과 무명과 결핍과 불을 끊을 수가 없다. 구렁이처럼 우리의 몸을 친친 감고 있는 탐진치의 카니발, 가상들의 엄험한 축제는 시인의 텍스단에서 숨막히는 선적 처단의 대상이 된다. 그 순사적 결단으로 인해 자본주의적 주체는 참혹한 맑음을 얻게 된다. 밥상 앞에 무릎을 꿇지 말 것, 무엇보다도 전시된 밥은 먹지 말 것, 먹더라도 혼자 먹을 것, 아니면 차라리 굶을 것, 굶어서 가벼워질 것, 때때로 바람 부는 날이면 풀잎을 햇살에 비벼 먹을 것, 그래도 배가 고프면 입을 없앨 것, 밥 먹는 법 부분, 당돌한 느낌을 주는 마지막 이행으로 우리는 절벽 앞에 선 듯한 깨달음 속에서 우리의 욕망을 정화하게 된다. 참혹함, 맑음이 나에게 오는 순간이다. 달빛 아래 개미들이 기어간다. 한평생 잠들지 못한 개미란 개미는 다 강가로 나가 일제히 칼을 간다. 저마다 마음의 빈자리에 고이 간직한 칼을 꺼내어 조금도 쉬지 않고 간다. 달빛은 푸르다. 강물 소리는 들리지 않는다. 개미들이 일제히 칼끝을 짙게 세우고 자기의 목을 지른다. 개미 전문. 보잘것없는 이 개미들은 개미처럼 살아가는 현대인의 상징일 것이다. 이 보잘것없는 개미들이 마음의 칼을 일제히 갈고 있는 감각, 고요함, 격렬한 심장의 고동소리, 푸른 달빛의 그로테스크함, 자기가 가는 마음의 칼 끝에 자기가 찔려 죽는 이 아이러니에서 독자들의 낯익은 기대 지평선은 여진없이 무너지고 낯선 세계가 눈앞에 다가온다. 자해 밖에 남지 않은 개미들의 운명의 성광 속에서 참혹한 맑음이 뿜겨져 나온다. 그것은 이번 선집에 새로 수록된 헤어에서도 볼 수 있다. 어미개가 갓난새끼의 몸을 핥는다. 아빠를 들어 마르지 않도록 이리 굴리고 저리 굴리며 온몸 구석구석을 혀로 핥는다. 병약하게 태어나 젖도 먹지 못하고 태어난 지 이틀 만에 죽은 줄도 모르고 어미개는 길게 뽑은 혀를 거두지 않고 밤새도록 허공을 핥고 또 핥더니 이튿날 아침 혀가 다 달아 보이지 않았다. 혀 부분. 이토록 끝까지 가는 사랑이라니 참혹하다. 막다. 무서운 절명의 사랑이다. 사랑이라는 그 명목에 바치는 순교요. 본능적 사랑을 초월적 사랑보다 더 높은 곳에 단숨에 올려놓는 지극히 격렬한 방식이다. 그의 시는 짧기도 하지만 바로 이런 선적 처단에 의해 단숨에 진실의 본질을 개방한다. 또한 그의 시 세계에서 서구 중심의 건대나 자본주의를 극복할 수 있는 새로운 패러다임의 제시로 생태학적 세계관을 들 수 있다. 불교적 상상력이라고 해도 좋다. 날이 밝자 아버지가 모내기를 하고 있다. 아침부터 먹왕거미가 거미줄을 치고 있다. 비온 뒤 덜력 끝에 두 분 다 참으로 부지런하시다. 덜력 전문. 세상은 하나의 연에 묶여있다. 아버지와 먹왕거미와 삼라만상과 나 모두 다 생명의 연에 묶인 생태계의 생명들이다. 아버지가 모내기를 하는 것은 먹왕거미가 거미줄을 치는 행위와 다를 바 없다. 모두 다 생명의 일을 하는 것이다. 이 텍스트에서도 마지막 이행에 반전이 놓여있다. 두 분 다 참으로 부지런하시다 해서 이성중심주의가 짜인 위에 굴리며온 근대의 폭력적 세계관은 소멸되고 새로운 생태학적 시각이 맑게 솟아난다. 논에서 일하는 아버지의 노동도 비온 뒤 부지런히 나와 거미줄을 치고 있는 왕거미의 노동도 모두 천지만물이 모두 하나일 따름이고 차별이 없다는 장자의 말처럼 공경의 대상이 되는 것이다.
봄밤 밥그릇에서도 그러한 시각은 현대인의 욕망을 구원하며 맑힘을 주는 힘으로 제시된다. 자본주의적 사창가를 뛰어넘는 참혹한 맑음의 힘을 시인은 불교의 색채가 짙은 생태학적 세계관과 도련한 깨달음을 통해 깨달음을 갖는 선적 언어에서 찾은 것으로 보인다. 시업 35년에 이르는 정호성 시인의 시세계를 두서없이 살펴보았다. 그는 독자들에게 동일성의 미학에 기초한 시작으로 낯익은 느낌을 주면서도 선적 미학과 역설의 언어로 인해 낯선 충격을 동시에 주는 진귀한 시세계를 개척하고 있다. 현대시는 어렵고 어지럽다는 비판 속에 많은 시인들의 독자들의 외면을 받고 있는 21세기적 독서 현실과 상관없이 아직도 수많은 독자들의 사랑을 받고 있는 그가 계속 강렬한 성광의 선적 충격들을 시 속에 담아 당대인들을 결박하고 있는 자본주의적 욕망과 정신의 헌 옷들을 격렬하게 다 태워버리기를 바란다. 정호성적 서정은 선시처럼 단번에 진밤을 처단하고 단숨에 새로운 미지로 뛰어오르게 하는 그 순간의 명멸에서 하나의 깨달음을 전파한다. 새 속을 정화하기까지 한다. 첨성대처럼 언제나 땅을 고뇌하고 하늘을 우르르며 평생을 살아온 시인이 우리 문학의 불멸의 첨성대가 되어 이 추악하고 악한 신자본주의의 현실 속에서도 천상의 별과 사랑의 순수를 부디 계속 노래해 주기를 바란다.